เอาล่ะ คุณญาติคุณโยม หลังจากที่ทำการแสดงอานิสงส์ก็สมควรแก่เวลา แต่การจะเทศน์ตั้งแต่สองธรรมาสน์ขึ้นไป ต้องมีการสมมติกันเสียก่อน เพื่อจะได้เป็นการสะดวกสบายทั้งสองฝักสองฝ่าย ฝ่ายญาติโยมผู้มาฟังและก็ฝ่ายพระผู้เทศน์ ญาติโยมจะได้รู้ว่าพระคุณเจ้ารูปนั้น ชื่อของท่านมาอย่างไร มาจากสำนักวัดไหน แสดงในตำแหน่งหน้าที่อะไร จะได้ไม่ต้องถามกันให้ลำบาก หน้าที่ของพระคุณเจ้าผู้เทศน์ จะได้ช่วยกันประคับประคองหน้าที่ของตน ให้ดูสมจริงสมจัง ดังจะได้จับสำเนาเข้าสำนวนว่า ปุระโต ธัมมาสะเน นิสสินนัง สัมมติจฉามิ ขอสมมติอาจารย์ผู้ประดิษฐานอยู่ตรงหน้าของอาตมาภาพ นามของท่าน พระอาจารย์ประเทือง โชติวโร สังกัดวัดของเพิ่นอยู่ที่วัดสะทอง บ้านกุดลอบ อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น มามื้อนี้เพิ่นทางเจ้าภาพเนาะ อยากฟังนิทานเรื่องย่าเลี้ยงไก่บ่มีโตขันว่าซั่นเนาะ เพราะฉะนั้นเรื่องนี้ก็ขอสมมติเพิ่นอาจารย์ประเทือง รับตำแหน่งแสดงในหน้าที่ของแม่จันทิมา นี่คือหน้าที่ของเพิ่น ส่วนถัดกันมา ธรรมาสน์ทางขวามือเจ้าหัวลูกหัวหลาน นามของท่านพระอาจารย์หรินทร์ ประภัสสโล สังกัดวัดของเพิ่นอยู่ที่วัดบูรพารามเนาะ บ้านฝาง อำเภอบ้านฝาง จังหวัดขอนแก่น มามื้อนี้ขอสมมติเพิ่นอาจารย์รับตำแหน่งแสดงในหน้าที่ของนายโสรัตตะ นี่คือหน้าที่ของเพิ่น สยเมวะหัง อัตตานัง สัมมติจฉามิ ส่วนอาตมาภาพนั้น เป็นผู้ปัญญาด้อยถอย ปัญญาลงปลง ปัญญาไว ปัญญาไม่ไว ไม่เฉียบแหลม เสียงบ่ดีคือหมวดอาจารย์เพิ่นเนาะ กระปุกกระปัก มายุ่มมาย่าย พอได้หิวค่ายขึ้นรถกับมื้อนี้ยาย ให้ถือว่าเป็นพาลูกพาหลาน โยมพ่อโยมแม่บ้านโนนสาดเฮาก็แล้วกันเนาะ ฟังอาจารย์เสียงดีก็สองธรรมาสน์นั่น โยมพ่อโยมแม่ แต่ว่าคันสิแถมสมภาร มาแถมพระธรรมาสน์พี่ก็ได้ว่าซั่นว่า ขอสมมติผู้ว่าอานิสงส์รับตำแหน่งแสดงในหน้าที่ของนางมัลลิกาเนาะ หลังจากที่ทำการสมมติสมัญญากันเป็นที่เรียบร้อย 10 น้ำอ้อย 100 น้ำตาล 1000 น้ำผึ้ง ไม่หวานซึ้งเท่าน้ำคำที่ฉ่ำหวาน ดุจน้ำทิพย์ซึมซาบอาบดวงมาร ไพเราะผ่านหวานหูมิส่างซา แม้ไม่เพราะขอรับรองไม่เพี้ยนแน่ ไม่นิ่มนวลแน่นอนแต่มีเนื้อหา โบราณว่าหวานเป็นลมขมเป็นยา ใช้ปัญญามาใคร่ครวญย่อมได้คุณโอกาสนี้ ขอเชิญชวนมวลหมู่พุทธศาสนิกชนทั้งหลาย เงี่ยหงายโสตประสาทกล่าวแล้ว คือหูแก้วทั้งสองเปรียบประหนึ่งภาชนะทอง รองรับรสพุทธพจน์ รสพระสัทธรรมเทศนา ดังอาตมาทั้งสามรูปจะได้ช่วยกันชี้แจงแสดงพระสัทธรรมเทศนา โดยสัจจะเคารพเป็นอันดีเทอญ อ่ะ ให้สัญญาณฆ้องเนาะ ให้สัญญาณฆ้องเพื่อว่าบอกกล่าว นอกจากไทพี่น้องสิได้รับรู้รับทราบแล้ว บอกกล่าวไปยังเทพเจ้าเหล่าเทวดาเนาะ ภุมมาเทวดา อากาศเทวดา แม่พระธรณี ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ ว่ามื้อนี้เนาะ คุณพ่อแปลกพร้อมด้วยคุณแม่ผาย แล้วก็นายบุญชัย เครือญาติพ่อแม่พี่น้อง ได้พร้อมกันสร้างน้ำทำบุญ อุทิศไปหาคุณพ่อสายสมร เจริญใจ ผู้ล่วงลับดับขันธ์ไป ให้มาอนุโมทนาในส่วนบุญส่วนกุศล เอา ก่อนจะเข้าในวัตถุนิทาน ก็สิขออัญเชิญดวงจิตวิญญาณของคุณพ่อสายสมร เจริญใจ มาสู่ประรำพิธี กลับมาบ้าน กลับมาเฮือน กลับมาซาน กลับมาเบิ่งลูกเบิ่งหลาน เบิ่งพี่เบิ่งน้อง มาเบิ่งพ่อเบิ่งแม่ มากินข้าวกินปลา มาฟังเทศน์ฟังธรรม มาเอาบุญเอากุศลเนาะ เอา บัดนี้ผู้ใดสิมากินมาทาน หาดวงจิตวิญญาณของคุณพ่อ ก็เรียนเชิญเจริญพรเนาะ อ้าว พาเว้นแต่งมาไป คันแต่งมาแล้วก็จุดธูปจุดเทียน ลงพาเว้นเนาะ ขอเจริญพรท่านสาธุช อนกุสุโม โพธิมาคันฟังโดนนะ และมาอ้ออังเอาใจจ่อต่อประธานนะ มื้อนี้โศกยิ่งลำ ได้มาเทศน์ทำนองยาว ได้มาสาวทำนองเดิม ภาคอีสานการแหลมนะ แม่สิเพลียเนาะอิดลา อาตมากะบ่บ่นพ่อแม่เอ่ยนะ พอได้พบสาธุชน ครูสวัยใหญ่น้อย กะแสนปลื้มเปิบกระใจ ดอกพ่อเอ้ย ดอกแม่เอ้ยนะ ในตอนต้นนะ คุณพ่อแปลกเจริญใจนะ คุณแม่ผายเจริญใจ นายบุญชัยเจริญใจ พร้อมลูกหลาน ญาติพี่น้องทางบ้าน ได้ปรารภถึงคนตายนะ ผู้เพิ่นวายขันชีวิต จากหมู่เฮาขันไปแล้วนะ บ่มีวัน โอ้ สิคืนคงกลับมาเห็นกันอีกดอก พ่อแม่เอ่ยนะ จากไปค้าไปขาย ยังมีมื้อเต้าย้อน มาเห็นหน้าแห่งกันเนาะพ่อเนาะ เนาะแม่เนาะนะ เพิ่นบอกว่าผู้ที่ตายเนาะไปนั้นบ่มีไฮ่นาสวนนะ การค้าขายง่ายเมือง โสดบ่มีคันคือนิ่มนะ มีแต่รอเอาบุญกุศลนำเจ้านะ สาธุ โอ้ พี่น้องเก่านะ สิอุทิศคันส่งให้พลาได้นั้นดังหมาย ด้วยเหตุนั้นญาติพี่น้องทั้งค่าย จั่งได้แต่งกระทำทาน เพื่อสิสละบุญกุศลที่เพิ่นทำเนาะวันนี้นะ ส่งไปหาดวงวิญญาณของคุณพ่อสายสมรเจริญใจ ให้มีบุญขนุนส่ง ให้ได้เกิดเมืองสวรรค์ชั้นฟ้า สบายหน้าคันดังใจเนาะพ่อเนาะนะ พ่อสายสมรเจริญใจเอ้ย ดวงวิญญาณของเจ้านะ สิเนาอยู่คันทางใด เนาในภู เนาในผา หรือท่งนาขนอนลิมนะ ได้ยินเสียงคันฉันเอิ้นนะ เสียงเพิ่นเพิ่ง วิญญาณเจ้าอยู่ไสนอนนะ ยินเสียงเอิ้นคันแล้วก็นะ เชิญทางบ้านเพื่อรับทานนะ คุณพ่อแปลก คุณแม่ผาย นายบุญชัยพร้อมลูกหลานอยู่ทางบ้านนะ พากันแต่งกองบุญ หาเจ้าแล้วพ่อเอ้ย ว่ามาเด้อ มารับอนุโมทนาทาน ร่วมกุศลให้มันได้นะ เจ้าตกไกลคันหรือใกล้ เนาแดนใดก็ตามสร้างบุญกุศลนะ หมู่ลูกหลานญาติพี่น้องได้ก่อสร้างนะ จงเป็นปี้เครื่องหมายให้แน่เด้อนะ ขอให้ดวงวิญญาณของคุณพ่อสายสมรเจริญใจ จงได้คละคันเคลื่อนย้าย มารับส่วนกองกุศลนะ ญาติพี่น้องพากันเนาเมืองคน ได้ส่งบุญไปหาเจ้าเนาทางใดก็ตามทอนนะ ยินเสียงจ่ายินเสียงวอนนะ วอนวิญญาณเจ้าได้ยินบ่ ถ้าได้ยิน ข ขันแล้วก็ วิญญาณเจ้าให้ล่องลอยนะ ยินเสียงเอิ้นขันค่อยๆ วิญญาณค่อยลอยมาเด้อพ่อเด้อ มาเอาสารับกองบุญ เพิ่นแต่งทุนขันเตรียมตอน อย่าข้างอน อย่าข้าแงมนำ อย่าข้าแงมมองเอิ้นนะ ยินเสียงเอิ้นในฟ้าวเตือน รีบกลับคืน มาโซบ้าน มากินข้าวขันห่วมพานนะ โมโลกหลาน ญาติพี่น้องทุกทวนหน้า ยกพาเวนมาตั้งได้ใต้ธูปขันเทียนทอง เพื่อส่องทางไปสวรรค์อีพ่อมอง ขันเห็นบ่อย่าสะลองขนันสามนะ มากินสาให้มันอิ่ม พาเวนตั้งไว้ท่าเจ้า มากินข้าวให้อิ่มเต็ม เบิ่งเป็นหยัง อันของกินในพาข้าวนะ น้ำใสเย็น ขันเต็มเต้า ข้าวเต็มผา ปลาเต็มถาด หวานและคาวมีพร่ำพร้อม มากินถอนเจ้ายานั้น วิญญาณมาฮอดไห้ อย่าไปซ่อนป่ามันเพิ่นเด้อ วิญญาณมาฮอดนาง อย่าไปซ่อนขันป่าเขา มาฮอดเขาชั้นหนึ่ง อย่าข้าชมอยู่ทางเทือน มาฮอดดงขันหกเหีย อย่าขาข้างอยู่ป่านา อย่าขาผัวมักว่าหางนะ หรือหากว่าบุพพาบาลพ่อสายสมรเอ้ย ญาติพี่น้องเพิ่นรอนาน แต่งของขันคอยตอนนะ คิดเห็นเด้อ โอ้ โอ้ คิดเห็นขาวก้อนกีมนะ ตอนเจ้าอยู่หนาวเสถียรพ่อสายสมรเอ้ย เจ้าเนาเฮือนขันหยังน้ำ ดังสิมีขันโศกล้นนะ พอตายไปทั้งคน เปรียบดังโพไซต้น ถืกลมตีได้ลมคนเนาะพ่อเนาะ ผู้สนหอมอาศัยผลนะ ก็คือลูกและเต้ากะแสนเศร้า เงาน้ำตาอีพ่อเอ้ยนะ ปล่อยลูกปีนขั้นกำพร้านะ ขาดที่เพิ่งบ่เลิงสุข แต่ก่อนน้อยแม่นสิมีขันความทุกข์ ที่ทอได้ลูกทนได้ เจ้าตายไปปล่อยเฮือนว่าง เหลียวเข้าเฮือน เหลียวเข้าซาน เหลียวเข้าบ้านคือว่างเปล่า โอ้ โอ้ โอ้ย เมียอยากเห็นหน้าผัว ผู้ลูกสายอยากเห็นหน้าอีพ่อเจ้า กะแสนเศร้าเงาน้ำตาเนาะพ่อเนาะ ด้วยเหตุนั้นนะ ผู้เป็นลูกเป็นหลานญาติพี่น้อง จึงนิมนต์ฉันมาฮ้อง เอิ้นดวงวิญญาณของเจ้าแล้วพ่อเอ้ย ยินบ่น้อยินเสียงเอิ้น เสียงเพิ่นเพิ่น เอิ้นวอนวอนนะ คืนมาบ้านเจ้าก่อนหลอน เจ้าตายจากแล้ว วิญญาณค้างอยู่วังใด คันเจ้ามาฮอดแล้ว ขอเชิญดวงวิญญาณของเจ้านะ กินข้าวขาวหวานที่ลูกหลานเพิ่นได้แต่ง กินข้าวเสร็จเรียบร้อย วิญญาณเจ้าให้นั่งลง ได้โอกาสเลิกยามยามดี สินิมนต์เพิ่นอาจารย์ประเทืองได้ฮ้องซอง ดวงวิญญาณ ของคุณพ่อสายสมรเจริญใจ ได้ต้าวโค้งขันเมือฟ้าสู่สวรรค์ หรือหากดวงวิญญาณเจ้านั้นตกทุกข์ กะให้พ้นจากทุกข์สาเด้อพ่อ ถ้าถึงสุข กะให้สุขขันยิ่งยิ่งขันสมนามนะ ว่าดังหมายนั้นดอกนาม จงจะหัน น้อมน้อมนำ ตอนนี้กะอัญเชิญดวงจิตวิญญาณ มากินข้าวกินปลา มาฟังเทศน์ฟังธรรม ตอนนี้เข้าในวัตถุนิทาน เรื่องย่าเลี้ยงไก่บ่มีโตขัน ดังเพิ่นอาจารย์ประเทือง สิได้ดำเนินในหน้าที่สืบต่อไป อันนิมนต์ข้าน้อย เจริญพรโยมทั้งค่าย หญิงชายให้มิตรมี ฟังนิทานมีคติ ปริศนาออกเอ่ยอ้าง วางข้อออกสั่งสอน ถ้าทำดีสิบ่เกิดเดือดร้อน ถ้าฮู้ตอนของความจริง หญิงกะดายชายกะดี ให้รับฟังโปรดจำไว้ นิทานไก่จับเป็นไก่ทันตาว่ากันง่าย เห็นมาหลายมากแล้วจั่งมาเว้าสู่ฟัง สะท้องเสียงธรรมจึงได้ตั้งเป็นเนื้อเรื่องบ่เครื่องขาด ชื่อว่าเป็นของวัดพุทธองค์เพิ่นสอนไว้ ย่าเลี้ยงไก่บ่มีโตขัน อัศจรรย์เด้น้อ เพราะเหตุใดบ่หวนฮู้ หรือบ่มีโตผู้ ง่อยค้อนขันจักเทื่อ หรือว่ามีแต่โตเมีย ขันบ่เป็นจั่งได้เว้า คนเฒ่าคิดอยากหัว เมื่อนี้ยกต้นขั้วนิทานเด่นให้เห็นกัน ขันบ่ขันคงสิเห็นอีกบ่ดนนั่นแล้ว ขอเปิดแปลฮู้แยกคุ้มแม่ท่านขันให้อยู่ เฒ่าแม่จันทิมา ให้ลองเว้าเบิ่งดู พวกคุณโยมเพิ่นนั่งจ่อรอท่ารับฟัง ธรรมิกถาวโรกาสนี้อาตมาภาพได้รับแล้ว ซึ่งคำสมมุติกรรม คำสมมุติสมัญญาฉันทานุมัติ จากพระอาจารย์อุเทน พ่อญาติแม่โยมบางทีก็สิบ่ฮู้ว่าพระอาจารย์อุเทน ผู้เพิ่นเรียกดวงวิญญาณมารับเอาส่วนบุญส่วนกุศล มาฟังเทศน์ฟังธรรม ว่าเพิ่นพำนักอยู่วัดใด พระอาจารย์อุเทน รวิวัณโณ เพิ่นอยู่วัดโพธิ์ศรี เพิ่นอยู่วัดโพธิ์ศรี บ้านโศกนาดี ตำบลบ้านโคก อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่นเด้อใหญ่เด้อ ท่านได้สมมุติอาตมาภาพ รับตำแหน่งแสดงหน้าที่ของแม่จันทิมา จะได้ดำเนินหน้าที่ของตนตามบุพประโยคสืบต่อไป พ่อใหญ่แม่ใหญ่เอ้ย นับตั้งแต่ผัวข้อยตายไปนี่ ข้อยเลี้ยงลูกมาจนว่าเจริญใหญ่ ทั้งนิสัยพอใช้ได้ ชาวบ้านก็ยกยอ แต่ว่าข้อยก็ยังบ่คักใจปานใด เรื่องที่ข้อยสอนลูกสอนเต้าข้อยไว้ ข้อยก็บ่คักใจยาย ทั้งลูกสาวลูกชายข้อยตอนนี้ ไทบ้านก็ยกก็ยอดีโพดดอกยาย แต่ว่าข้อยก็สิลองสอนลูกเบิ่งอีกจักเทื่อหนึ่งเนาะยายเนาะ บัดนี้ ขอเฉลยเอ่ยอย่าง เปิดกระจ่างวางกลอน เจริญพรสวัสดี หมู่กระยุมทั้งค่าย บุญเฮาหลายมาเจอหน้า มาหลายทียังคือเก่า มาเจอโยมคือจังข่าว บ่ไล่เทียมปล่อยกัน มากันหลายต่างบ้าน คือเป็นญาติ ในธรรมมาร่วมงานคือเป็นบุญ ขอบพระคุณที่เจอท่าน สุขสำราญกันดีบ่ คงสบายไปทุกสาม มาฟังเทศน์ฟังธรรมในมื้อนี้ เจริญมานละเหมือนวันสาม จั่งว่าในตอนนี้ ฉันจะขอกล่าวแจ้งแถลงเหตุปริศนา เปิดตำรามาคัก ได้อ่านกลอนมาสอนสิ แต่บางทีมันขัดข้อง ทำนองกลอนบ่ย้อนเลือน มันสมองของผู้เขียน บางทีก็หดหู่ ปัญญาเถื่อนคิดบ่ถอง ขออภัยต่อพี่น้อง ถือเป็นเรื่องธรรมดา เทศน์นิทานปริศนา ให้อ่านตรองไปตามเรื่อง เพียงแต่ฟังคนเฒ่าโบราณเฮาเพิ่นเว้าว่า อย่าเลี้ยงไก่ไว้นาน โตขันให้หากบ่มี หรือเลี้ยงไก่แม่ตี เจืองเม็ดมีบ่มีขัน มันหากเป็นปัญหา มาแต่ดาเดิมพุ้น บัดนี้หมุนมาเข้านิทานทำตามเข้าเรื่อง ยังมียายยาเฒ่า ผัวตายแล้วตั้งแต่นั้น อยู่ปนกับเพื่อนบ้านยากยิ่งอนาถา พร้อมบุตรีและบุญตา พามเพียรเพ่งไว้ละ ผัวตายไป แต่ยังน้อย พลอยกะสันกันสวัสด ยามผัวมรณาตเมียน บ่มีหม่องสิเพิ่งพางเดิม จานที่มา เลยได้เป็นกำพร้า ผัวตายยาปานี น้ำตาไหลบ่มีหยุด ทุกข์ระทมหัวใจเอา พออยากเซากินข้าว สายน้ำกันให้มันสวง คันสิตายก็เป็นห่วง ลูกสองคนผู้น้อยต้องหาข้าวดอกสู่กิน เนินข้ามแลงลงลูกกระดานดันดิน ให้แอวหาบินดาม จานที่มานั่งอุก ทุกข์อุรายมย้อย เมียนแต่อ้อยอ้อยวาว เอาบุตรตาเข้ามากอม พร้อมทั้งตัวลูกน้อยบ่นานสาพอศีลมัง ลูกคำเอ้ย พอพวกเจ้าเพิ่นไปฆ่า บ่ทันเต้าคืนกลับ พากันหลับสาคำเพ็ง ย่านหมู่แมวพงเป่า ลูกหลับไป นางเลยเศร้า คิดข้าวหลังผัวยังอยู่ เคยได้เป็นคู่เว้า แลงเศร้ากะซื่นใจ เจ้ามาปะข้อยไว้ อยู่กลางให้แก้มหมู่กลาง บ่มีวันเวลา สิเต้ามาคืนคง เสื้อไก่ดวง เสื้อไก่ทำ ฝนตกห้าม มาก็ยังได้เต้า บัดพระเจ้าจากไป เลยบ่ได้เต้าจอย หนาวและฮ้อนไปนอนค้างอยู่บ่อนใด พ่อเฒ่าเอ้ย หากินบุญมากมาย มันเผือกอยู่กลางดง ฝนตกลงห้วยห้ำ แผ่นสุธากะไหลจืน เจ้าสิยืน หรือสิไปหลบซ่อน อยู่พ้นใดบ่ได้เต้า หนาวหัวหลุมมาจอยจอย มีแผลตุ่มหัวกายในบ่อนนองเดิม ยามเมื่อมีหมอกย้อย เศษลมเป็นเฮือน เอาแสงดาวแสงเดือน เฮ็ดเป็นแสงกระบองไต อาลัยเลือ แสนอาลัยน้ำเจ้า บ่มีบ่าวเบยสวง ถึงนอนง่วมกะบ่ไหว ถึงนอนหงายกะบ่แล้ว ขนิงแก้วอยู่บ่เซา ตื่นขึ้นมายามมื้อเช้า ได้นั่งเจ้าซึมกะถือ ยังได้เห็นฮอยมือเจ้าเฮ็ดจักสานไว้ ตกกลางคืนยามลาวหาย แสนเวทนาหนัก นอนหลับไปสักพัก ตื่นขึ้นมาเวลาเช้า กะเลยหาหุงข้าว อาหารกินพร้อมพาม ยามลูกนอนตื่นขึ้น กลัวย้านลูกสิหิว นับตั้งแต่มื้อนั้น จนมาฮอดมื้อนี้ สองน้องพี่ไว้ขนอง ลูกทั้งสอง หญิงชาย ใหญ่เจริญขึ้นมาแล้ว แนวใดดีแม่กะตาน พูดจาหวานต้านตอบ รัวผิดชอบทุกด้าน การให้โทษอภัย ลูกของฉันนับว่าพอใช้ได้ รู้จักใหญ่รู้คุ้มบาง รู้จักลุงอาว่า ตำสูงนั่งสอนได้ ยายกะเลยใจกว้าง ดวงมโนโสแก้ม ปานกุหลาบมาแรกแย้ม เหมือนตายแล้วเกิดใหม่มัน สิไปใสมาใส มีแต่คนนับหน้า เพิ่นเรียกว่าเป็นคนดี บารมียอแยง ดังแสงกระบองไต้ แต่ข้าใจนำลูกแก้ว ทั้งสองน้องกับพี่ ย้านคนตีว่าซัว เลยถามลาลูกเจ้าของ โสรัตตาเอ้ย เฮ็ดจั่งใดสิถูกต้อง สมกับว่าเป็นชายจึก พร้อมด้วยปริศนาธรรม ให้ห้ำฮ้อนความรู้ รู้จักลุงทั้งห้า รู้จักอาทั้งสี่ สามแม่นเจ้ารู้ดีบ่ มัลลิกาลูกหล้า เป็นสาวแล้วฮู้บ่น้อง คือยันสามน้ำสีนั้น เป็นหน้าที่สติเฮา เว้าเบิ่งดูคนดี แม่ได้พาสีตาน ทาขาดการ หัวข้อคำสอนที่แม่กล่าว เป็นคนดีบ่ได้ โสรันตา มัลลิกาเอ้ย ลูกแก้ว ให้ฟังข้อที่แม่สอนแล้วล่ะนา ลูกคำ โอ้ น้อง โสรันตาผู้อ้าย มัลลิกาผู้ลูกหล้า จำได้บ่คำไขขาน ซื่อว่าเป็นคนพาล แม่นอยู่ไสบ่เคยรุ่ง ฮู้ต่ำสูงฮู้จักไหว้ โสรันตาเจ้าเป็นชาย แม่นเจ้าฮู้หรือบ่ ลุงทั้งห้า อาทั้งสาม แม่นเจ้าฮู้แล้วสิ มีหยังแน่ลูกหล้า ลองเว้าเบิ่งกันนา มัลลิกานั่นนา เฮือนสามน้ำสี่ มีหยังแน่ล่ะเจ้า ข้องเข้าลูกผู้หญิง โสรันตาเอ้ย เว้าสู่แม่ฟังก่อนแน่ลูกหล้า เว้าเบิ่งดู สืบลำดับพระสัทธรรมเทศนา ณ วันโอกาสบัดนี้ อาตมาภาพจะได้ดำเนินหน้าที่ของลูกชาย ชื่อว่านายโสรันตะ สืบต่อไปดังเนื้อในใจความว่า จะกล่าวถึงโสรันตะผู้ลูกชายฟังบรรยายของแม่ ว่าให้รู้จักบุญจะเป็นคุณในภายหลัง จึงกล่าวกับผู้เป็นมารดาของตนออกไปว่า ว่าจั่งใดน้อครับแม่ อันหยัง 5353 อันแม่นเจ้าบอกเลขติแม่ โอ้ย จักสะเว้าว่าจั่งซั้นซะลูกหล้าเอ้ย ก็จะอีพ่ออีแม่เพิ่นฟ้าวหาปากกามาจดเด้อนั่น อ้าว คันสิมันฟุกหมู่นั่นติแม่ นั่นแม่ใหญ่นั่นเขียนใส่พื้นไว้แล้วนั่นน่ะ บ่แม่นเด้อยายเด้อ มันบ่แม่นจั่งซั้นดอก โสรันตาลูกหล้าเอ้ย มันเป็นจั่งใด อัน 53 นี่ความหมายแท้ว่าจั่งใดครับแม่ อัน 53 เนี่ยก็คือลุงทั้งห้า อาทั้งสามน่ะ เจ้าฮู้บ่ที่แม่บอกแม่สอนไว้นั่นน่ะลูก โอ้ย อันลุงทั้งห้า อาทั้งสามนั่น โสรันตานั่นจำได้ซุแนวแม่เอ้ย เจ้าบ่ต้องเป็นห่วงดอกแม่ บ่ต้องเป็นห่วงว่าติ ไสเว้าสู่แม่ฟังบ่รู้มันเป็นจั่งใด ว่าบ่เป็นห่วงแม่บ่คักจั่งไปใดเด้ลูกหล้า อันเว้าแต่ปากซื่อๆ เจ้าบ่เชื่อซั้นติแม่ บ่ค่อยเชื่อปานใด เว้ามาเบิ่งกันนะ โสรันตา เอาจั่งซั้นก็ฟังเด้อแม่เด้อ ลูกสิเว้าสู่ฟัง อยู่ไสล่ะเจ้าภาพ คือบ่ทันได้เห็นหน้าอยู่ ผู้ใดเป็นผู้ม่น ข้อยก็บ่ทันได้เห็นอยู่เด้อยาย คันเจ้าภาพบ่ขี้ถี่ ขอเบอร์ดี้จักสี่ป๋องแหน่เด้อ เอาม่วนบ่ม่วนก็อดสาฟังเอาเด้ออีแม่เด้อ ต่างฝากเป็นลูกเป็นหลาน นี่ ฉันจั่งไขประตูทาง กระแสธรรมอันล้ำค่า เป็นธรรมนองเทศนา อันโสตามาละไว้ สิไขทางบ่อนที่ธรรม อันว่าน้ำบ่อนี้ มันหากแม่น แม่น้ำบ่อใหญ่ลึกยาวไกล เนอ แต่มันใสเย็นลึกยิ่งกว่าของโพด ยอมผู้มนต์เป็นการ น้ำของฉันคงไหลลอง แม่น้ำสิงห์ แม่น้ำพอง โยมยังสามารถปีนกั้นไว้เป็นเขื่อนแข็งแม่ใหญ่เอ้ย น้ำพระธรรมบ่มีฝนบ่มีแล้ง อย่านิ่งในกายนี้ ฟังให้ดีเด้อโยม จั่งสิสมกันใจเจ้า เอามโนเฮาตั้ง โสตาตั้งนาลังลง น้ำธรรมะบ่มีไหลคดของ คือน้ำแม่สีมูล เปรียบคือบุญบ่ลำเอียง คือตรงบ่โง่ของ ไผผู้ใจประสงค์ตั้ง กะสมหวังบ่แปรเปลี่ยน บุญไหลวนไหลเวียน เลี้ยงน้ำใจพวกหมู่เจ้าให้เย็นฉ่ำอยู่บ่เศร้า น้ำเลี้ยงพระสามองค์ฉันสิเว้า นั้นไหลผ่านตามดวงจิต โยมผู้ฟังดอกควรคิด อ่านตองไปตามเรื่อง น้ำเมืองไหลมาทอน โยมฟังก่อนอย่าฟ้าวอีม เชิญชิมบ้างน้ำอ้อย อาจารย์ท่านสิป้อนมา เด้อ เสียงเพิ่นหวานโซซา พอสาดื่มแล้วหอมหวน เด้อ นวลโสตาวาทา ว่าเสียงสำเนียงท่าน ส่วนตัวหลานนั้น มันคือเสียงน้ำตา บางทีจางบางทีขุ่น คันโยมกินแล้วปุ้นท้อง แม่นหยังบัดนี้ มันม่วนคือไดหมากะได คันโยมกินแล้วปุ้นท้อง พออดกันพรกะหาย เอาล้างหน้ากะได้ เหลือเสียบส่งเสียง กะหากมีคน ประโยชน์หลายพอใช้ โอ้ ป่าไม้เนาะหลานนี่ นำคดีออกมากล่าว กล่าวตระกูลจันทาน สองพี่น้องเป็นกำพร้า บิดาตายจากแล้ว มารดาเลี้ยง จังใหญ่มา เดี๋ยวนี้สองกำพร้า เจริญใหญ่ไว้ข้าน้อง ฮู้จักของคนโน พ่อแม่ตัวสอนเสีย แต่วันที่เนาะของข้า มารดาผมปาลมกล่าว ว่าอยากฮู้เรื่องราว ประเพณีเข้า คำสอนท่านพุทธองค์ คุณแม่เอ๋ย อันว่าลุงดอกทั้งห้า ทั้งสามเจ้าไป ขอบพระคุณลูกตามที่ แม่ทวนขอเย็นของ ลุงทั้งห้าได้แก่ญาติพี่น้องให้ต้องนั่งฟังกระแส ได้แก่ศีลของโยมถือ หรือว่าศีลทั้งห้า แต่ปานั้นถึงสุรา รวมเป็นห้า ปริศนาเข้าใจไป ผู้ถือศีลครบถ้วน สีใสเหลื่อมดอกของงาม ส่วนว่าทั้งสามนั้นเป็นหนทางอันยิ่งใหญ่ พราหมณ์เพิ่นสอนบอกไว้ ให้เฮาฮู้ลวงผู้สาย ต้องมีธรรมะประจำใจ ให้เข้มแข็งเหนียวแน่น เป็นตัวแทนของครอบครัวได้ เป็นสายจริงบ่พ้นแห่ ชั่วให้หนีดีให้เข้า อันความเว้าให้อยู่ของ อาที่หนึ่งเด้อพี่น้อง ได้แก่พวกอาหาร ย้อนแนวกินนั้นสำคัญอยู่สุวรรณขันธ์คำ ฮู้จักทำ ฮู้จักสร้าง เป็นความดีของน้องพี่ อาหารที่สอง พวกเฮาคงฮู้ดี ที่อาศัยให้หัวเฮือนบ้านล้วนแต่อาหาร คนเกิดมาต้องมีบ้านภูมิสถานอาศัยอยู่ แม้แต่กบอยู่ในฮู แม้แต่ปูอยู่ในถ้ำ เขายังเอื้อนที่อาศัย อาที่สามนั้นใส่ เป็นข้อใหญ่งานหลัก อาชีพคนบนดิน คอยเฮ็ดกินไปตามเพศ คนพื้นดินไทยหัวยา คนทำนาเอากาหว่าน เป็นน้องพ่อค้าหรือหมู่ราชการ ต้องพึ่งอาผู้นี้ จั่งพอเลี้ยงครอบครัว ถ้าเฮาทำดีแล้ว ทุกข์กะบ่เกื้อกลัว มีอาชีพทำกินเนี่ย เต็มพื้นดินแหลมทอง โพดว่ามันยังกว้าง อาชีพคนทั้งปวงนั้น การหากินมีหลายอย่าง แล้วแต่ไผสิเลือกเฮ็ด แล้วแต่ไผสิเลือกเป็น ทำสร้างแล้วแต่ใจนะ ขอแต่ว่าใคร่ให้ได้ถืกฮีตฮอมของคำสอน สิยืนเดินหรือนอนล้วนแต่สุขทั้งสิ้น คงได้ยินแล้วเนาะท่าน จันทิมาผู้เป็นแม่ แก้ให้ฟังบ่ถูกต้อง หรือขัดข้อง แต่บ่ได้นั่นล่ะนา อีแม่ ซั่นละแม่เอ้ย ลุงทั้งห้าได้แก่ศีลห้า มีปาณาขึ้นก่อน เว้าเป็นข้อเป็นกลอน ฮอดศีลข้อที่ห้า มีนามว่าสุรา ส่วนว่าอาทั้งสามนั้น อาที่หนึ่งคืออาหาร อาที่สองคืออาศัย ยกตัวอย่างขึ้นก็คือบ้านนั่นละแม่ อาที่สามนั้นคืออาชีพของทุกคนทุกท่านได้ทำสร้างแต่งกินจั่งซั่นล่ะครับคุณแม่ โอ้ ยังจำได้อยู่ จำได้ซุแนวล่ะแม่เอ้ย อันละมันเลกาเด้ลูกหล่า จำได้บ่ เฮือนสามน้ำสี่นั่น ให้ลองเว้าสู่พ่อใหญ่แม่ใหญ่ฟังมึงก่อนนะลูกหล่ามันลิกา สถานวโรโอกาสบัดนี้ อาตมาผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติ สมัญญาฉันทานุมัติจากตนของตน ให้ได้รับแล้วซึ่งตำแหน่งแสดงในหน้าที่ของหญิงสาวที่ชื่อว่ามัลลิกา จะได้ดำเนินตามบุพประโยคของตนสืบต่อไป ซึ่งมีใจความว่า สาธิตาปณะ ฝ่ายว่ามัลลิกาผู้บุตรสาว เมื่อได้ฟังมารดากล่าวกับพี่ชายให้รู้จักการวางตัว ในครอบครัวจะอยู่เย็น นางก็เห็นด้วยกับผู้เป็นมารดา จึงได้เอ่ยเผยวจีขึ้นว่า แม่เอ้ย สิ่งที่แม่สอนไว้ ลูกยังจำได้ตลอดนั่นล่ะแม่เอ้ย ลูกยังจำจื่อได้ เอามาใช้อยู่ประจำตัวค่ะคุณแม่ เอาล่ะลูกเอ้ย แม่ก็ดีใจนำ คันจดจำบ่ลืมลาย ส่วนพี่ชายและแม่เจ้าแล้ว แต่ตัวเจ้าบ่เชื่อใจ คันจำได้คักนั่น ให้เว้าสู่แม่ฟังอีกรอบ เบิ่งก็น่าจำได้ดีเพียงใด ให้ว่ามาเบิ่งดูลูกหล่า โอ้ ว่าแต่ปากว่าจำได้ จำได้ บ่ทันเชื่อใจ ว่าซั่นเถาะ บ่ทันได้เชื่อใจปานใด ว่ามาใหม่เบิ่งก่อนนะ เอา คันจั่งซั่นฟังเด้อแม่ อันเฮือนสามน้ำสี่นั่นค่ะคุณแม่ นะ หันโสตามาฟังเรื่อง สำนวนกลอนออกแอว มีแต่เสียงล้วนล้วน แขนไข้หากบ่มีนะ ธรรมดาเทศน์นี้ บ่มีดอกดนตรีนะ ไผเสียงดีก็พอไข้ ญาติโยมก็ฟังได้ เสียงบ่ใสคือตัวคอยนะ คอยฟังไปอันเจาะลอ ขอกะตันเสียงกะพลา จะเว้าบ่ม่วนหู เปิดนิทานไขกระทู้นะ รู้กันบ่ปริศนา อดสาฟังคงสิเห็น บ่อนประเด็นนิทานย้อนนะ เอากันน้อง หันมาไขประตูบ้านนะ สืบนิทานบทแสดง ตำราแจ้งแถลงกล่าวนะ เรื่องนี้ยาวยิ่งเยิน พันหาวขันเต้าหงาย ผู้เป็นน้องเป็นอ้ายนะ พ่อแม่ให้แลบท อดใจรอฟังโลด บ่อนนิทานประสานเรื่องนะ เป็นแต่เพียงจาตาน ในนิทานเสียวสวัสด ยาเลี้ยงไก่ไว้นั้น โตขันหันหากบ่มี หือเลี้ยงไก่แม่เต็มนะ จังมิดมีบ่มีขัน ผู้ประพันธ์บทกลอนนะ บ่กล่าวแปลกกระแสเรื่องนะ เรียงบทก่อนหอนตามขันนะ ยามเลี้ยงไก่บ่ขัน คือโลกนั้นเป็นหน้านายนะ หาผู้จับ หาผู้บาย แม่หงายข้างขึ้นฟ้า หาผู้เอิ้นแม่บ่มีนะ ฟังเหตุผลตอนนี้นะ เป็นหน้าที่มันลิกา เป็นสาวมาผวมเต็มเติง เติงข้าน้องทั้งสองเต้านะ เล้าคิงกลมผมเมื่อยเหลื่อมมา เทียมจันทร์เพ็ญขึ้น 14 ไผมาเห็นกะว่าเป็นสติเรียบร้อย งามล้วนทุกประการนะ พูดจาหวานบ่ขืนสม อารมณ์ดี สีสง่างาม สมมารดาเลี้ยงแต่น้อย กำพร้อยซ้ำพ่อบ่มีนะ ในตอนนี้ฟังสามสี่มาเฉลย เผยคำคงเอ่ยกลอนมาสอนเสียมนะ อันนาเฮือนสามให้ฟังพี่ น้ำสีบ่ไหลป่า ฮู้จักอ่าวอาลงต่ำสูงเสมอเบื้องนะ อันเฮือนสามว่านั้น หนึ่งเรือนผมนางจำที่ ฮู้จักสา ฮู้จักหวี เป็นระเบียบเรียบร้อย เป็นเงาเหลื่อมคันดังไม้ สองส่วนเฮือนนอนนาน นางก็ได้ปัดกวาดขัดสี เป็นเสื่อนอนหมอนหนุน ทุกวันนางเก็บเมียนนะ สามส่วนเฮือนครัวนั้นนะ รู้จักปันรู้จักแบ่งนะ ถึงยามเช้าคันยามแลง แต่งอาหารพร่ำพร้อม ย่อน้อมโสเมนะ ทุกสิ่งอย่างบ่ได้ว่าง น้ำสีบ่ไหลป่า น้ำจิตใจบ่ไหลลา เอื้ออารีขันใจกว้าง ซึ่งในส่วงขังเอาไว้ น้ำกินใส น้ำใสลำ น้ำเต้าปูนแหนมน้ำ บ่ให้บกขาดแห้ง แลงเศร้าบ่ละไล คุณความดี นั่นละใส่นะ เซ็งสาคันลือไกล ไผได้ยินก็ถามหา สาลือขันโหมทอนนะ ฝูงผ้าหมอนไกลไกล ไหลมาโห อยากดมกลิ่นละ หอมดอกไม้ในแผ่นดิน แม่นสิหอมอูดเอา กายแล้วกะเล่าหาย ส่วนความหอมหน้าไทย เนื้อละไม้คันคนดีนะ แม่นสิมีผู้ผ่าป่าดงมะขวางกันนะ ส่วนความหอมของเฮานั้น ยังหอมไปได้ไกลกว่า หอมสดชื่นบ่หมองมัว หอมขึ้นเหนือล่องใต้ หอมไปได้โคสุทาง ยกเหตุผลออกอ้าง เรื่องหอมชอบของความดีนะ ฝูงนารีโปรดจดจำ คำคืนอย่าคืนเดิมนะ พอกันทีขอเสานี้นะ ปริศนายังมี บ่ทันอ้างให้เหมิดปลอง ลองตามไปหังสิฮู้ กำลังใกล้นำ ไกลบ่ขันนั้นดอกนา สาธโย โอ้ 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 น้อง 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 จังสั่นละแม่เอ้ย อันเฮือนสามว่านี่ หนึ่งเฮือนผม สองเฮือนนอน สามเฮือนครัวซั่นเด้ ส่วนว่าน้ำสี่นั่นก็คือ หนึ่งน้ำกิน สองน้ำใช้ สามน้ำเต้าปูน สี่ก็น้ำจิตน้ำใจเฮานี่ล่ะค่ะคุณแม่ ว่าจังใดครบบ่ตามที่เจ้าสอนไว้บ่ค่ะคุณแม่ เอาล่ะ มัลลิกาเอ้ยลูกหลา แม่ดีใจนำเจ้า เอาคำสอนที่แม่กล่าว โสรัสสาเจ้าเป็นบ่าว สิ่งใดดีให้รีบสร้างหาทางบ่ม ให้ทุกข์จน อันเด้อลูกหลาแม่ทั้งสอง เมื่อจันทิมาได้อบรมสั่งสอนลูกของตนแล้ว ก็ได้แต่นั่งภูมิใจอยู่ในตัวลูกทั้งสองคนก็มีนะกาละครั้งนั้น หลังจากนั้นโสรัตถะและมัลลิกา ได้ตั้งหน้าทำความดีตามหน้าที่ของบุตรธิดาแล้ว อยู่ต่อมามัลลิกาได้แต่งงานกับลูกชายของตระกูลเศรษฐี โสรตะก็เหมือนกัน ท่านเศรษฐีได้มาขอเอาไปเป็นลูกเขย เช่นเดียวกันกับน้องสาว ก่อนที่ทั้งสองจะจากบ้านเดิมไปสู่ตระกูลของเศรษฐี โสรตะจึงพูดกับมารดาของตนเพื่อบอกลามารดาของตนออกไปว่า คุณแม่เอ๋ย ลูกขึ้นมามื้อนี้ ลูกสิมาลาแม่ไปอยู่นำเมีย เจ้า เอา บ่นั่งก็บ่เป็นหยังดอก ว่าแต่ย่างดูๆ ยาย ลูกขึ้นมามื้อนี้ ลูกสิมาลาแม่ไปอยู่นำพ่อปู่นำแม่ย่า นำแม่เฒ่าพ่อเฒ่าเด้อ แม่เอ๋ย โอ้ มาหาแม่มื้อนี้ มีเรื่องสิเว้ากับแม่ ว่าสิไปอยู่นำพ่อเฒ่าแม่เฒ่า ว่าติ จั่งซั่นล่ะครับแม่ อันมัลลิกาก็สิไปอยู่นำพ่อปู่แม่ย่า เว้าอยู่เดี๋ยวนี้นั่น ลูกทั้งสองคนสิไปเป็นลูกใภ้ลูกเขยเพิ่นซั่นเด้แม่ โสรตะ ผู้ลูกชายตนผู้มัลลิกาเอ้ย เดี๋ยวนี้แม่ก็เฒ่าแก่แล้ว หากินเองก็บ่ได้ ขอให้พวกลูกคิดดู ลูกทั้งสองจะต้องฮู้ เมื่อไปอยู่มีสุขแล้ว ผู้เจ้าสิบ่ถิ่มแม่ตั๊วลูกหล่า มัลลิกาเทิงโสรตะ โอ้ย บ่ถิ่มบ่ปาดอกแม่เอ้ย มัลลิกาไปคราวเดียว สิเที่ยวมาเยี่ยมเจ้าซะเด้แม่ สิเปลี่ยนกันกับอ้ายโสรตะ บ่ถิ่มบ่ปาเจ้าดอกแม่ แล้วโสรตะเด้อล่ะลูกหล่า อ้าว ลูกก็สิเที่ยวไปเที่ยวมา ส่งแกงแลงเช้า แม่นมื้อใดโสรตะบ่ได้มา มัลลิกาก็สิมาคือเก่านั่นล่ะแม่ เอาล่ะ คันลูกว่าจั่งซั้น แม่บ่เคืองขัด ย้านแต่ตัดยายจันทร์ให้นั่งคอยซานเก้อ คันจั่งซั้นลูกต้องไปให้คำมั่น ไปสาบานกับแม่ก่อน แม่จั่งสิเชื่อโสรตะมัลลิกา โอ้ย ภาษาหยังคำสาบานแม่ คันแม่นโสรตะนี่บ่เลี้ยงบ่เจียแม่น ให้ฟ้าผ่าลูกโลดเป็นหยังแม่ ฟ้าผ่าหยังเกาะ เอาให้ผ่าโสรตะตายนี่ล่ะแม่ เอาผ่าต่อตาตาย คือว่าจั่งซั้น แล้วมัลลิกาเนี่ย โอ้ย บ่เป็นหยังดอกแม่เอ้ย สิให้สาบงสาบานลูกก็บ่ว่าดอกแม่เอ้ย รับรองว่ามัลลิกานี่ยืนยันโลด นั่งยันนอนยันพร้อมซะเด้ สิเลี้ยงเจ้าจนเฒ่าแก่ชราพุ้นล่ะแม่ เอาล่ะ คันแม่นลูกทั้งสองว่าจั่งซั้นก็บ่ลืมแม่ แม่ก็บ่เคืองขัดดอกลูกหล่าเอ้ย ให้ลูกไปดีมีชัย ให้จงจำเฮือนสามน้ำสี่ที่แม่สอนไว้ดีๆ เด้อลูกหล่าทั้งสองเด้อ ไปแท้ๆ ให้ต้องให้สาบงสาบานซะก่อนแม่นบ่แม่ เอา ก็อยากให้สาบานแน่อยู่ เอา ว่าจั่งซั้นก็ให้อ้ายโสรตะลองสาบงสาบานกับอีแม่ซะก่อนเพื่อความสบายใจเนาะ ลาวสิได้ ใจลาวสิได้เหมิดห่วงเหมิดกังวลซะเด้ ว่าเฮาทั้งสองคนสิบ่ถิ่มบ่ปาลาวซะละ อ้ายโสรตะ โอ้ย คันเว้าซื่อๆ ก็บ่ได้ว่าติแม่ บ่ได้ดอก ต้องสาบานกับแม่ซะก่อน เอาจั่งซั้นก็ฟังเด้อแม่เด้อ ลูกสิสาบานให้ฟังบัดทีนี้แม่ ในตอนนี้ โสรตะอุสาสี ปองเรือสำเภา โยงเอาเข้าของเนื้อตอน โยงเอาข้าของคู่สอน ตอนมารดาเพิ่นได้เลี้ยงเปลืองข้าว ข้าน้ำนม เพิ่นเลี้ยงเฮาด้วยความรัก คอยถนอมถ่อมตน ยามหนาวคลุมแพผ้า เพิ่นได้นาเพิ่นกะฮู้ ยามหัวลมพัดต้องเอ หนาวสะบั้นดอกสันทราย จัวหรือดี แม่บ่หาย เลี้ยงจนใหญ่ให้มีสุข เฮาสนุกบนความทุกข์ของแม่เฮามาพอแล้ว บัดนี้ บ่ให้เดือดร้อนถึงท่านแม่เจ้าของ คุณแม่เอ้ย แม่บ่ต้องเดือดร้อน ผ้าผ่อนอาหารกิน จึงได้ แม่สนใจลูกทำได้ มีสองคนคือใดน้อ ฟังเทศน์เป็นอยู่นี่ก็ได้ นี่ แนวใดแม่สนใจ ลูกทำได้สิหาสู่ เงินลูกมีสิส่งให้ เอามาใช้ส่งทุกวันดี บ่ให้แม่ได้โศกกัน สิผ่านผ่อนให้มีสุข โอ้ย สิบรรเทาทุกข์ของแม่ตนให้หมดสิ้นนี้ เรื่องเป็นเรื่องบ่เป็นสิ่ว เป็นแพร่หลายผู้การ ความมุ่งหมาย ลูกตาบานยกใส่หัวลูกไว้ ให้ตนเจ้านั้นเสียคำยืน ตามสัญญา ลูกบอกยาม เว้านำนำบ่ลืมหลง สิยืนตรงบ่ยอมคด ทอเม็ดงาเนาะขาหี บาดยามตาย อย่าให้ดินถมหน้า ถ้าลูกผิดสัญญา เอ้ยกาแห่งละเก ถ้าลูกลื่นคำแม่ ให้พบความเดือดร้อนเด้อ ไปหน้าอย่าจะลืม ไปทางใดให้หมู่คนได้เอ่ย มาลืมแม่ เคยกินนมไม่ตกต้มตกทาน ฝากอบายภูมิเพละคนแม่เอ้ย ลุงบ่เป็นอันกา ขอบูชายกขึ้นใส่ ขอบูชาแม่จนสุดใจ ขอเลี้ยงแม่ตลอดเฒ่า จนถึงเฒ่าดอกแก่ตาย แม่คงฮู้ตลอดคาย ลูกของแม่ สิจดจำแม่ สิเชื่อคำ มารดา บ่ฟ้าฝืนขึ้นเด้อ ถือว่ามีคุณล้น บนเหลือตนที่มีแม่ ขอน้อมแก่ญาติพี่น้อง ติดตามเรื่องแม่นต่อไป เด้อ ไก่โตใดมันสิขันเก่งหรือเซาขันเนี่ย อาจารย์จันเนี่ย ดีน้องเอ้ย มีสี่ขันธา คุณมารดา ปริศนามันยังน้อย คอยฟังไปพวามไกลมอ บ่ทันโดนกะสิได้ขันลงหม้อ สดน้ำแกงนั่นดอกนา สาธุ นั่นเอง จังจันละครับ แม่โสรัตตะนั้นให้คำมั่นสัญญา เว้านำนำบ่ลืมหลง จังจันละเจ้าเสียใจไปแม่ นะ มาริกาขันผู้น้อง พี่เปิดปองหนังเฉลย เผยความจริงเปิดทางใน กระจ่างขาวขันเห็นแจ้ง แปลงหนทางวางกระทูนนะ เปิดประตูเผยหน้าต่าง เว้าตามขอบตามวาง เดินตามทางที่ถูกต้อง ให้คนย่องจังค่อยดี เรียงไปตามหน้าที่ คือนับหนึ่ง เรียงลำดับ เรียงลำดับนับแต่กกไปหาปลาย หนึ่ง สอง เป็นของเขานะ 9 ถึง 10 คันเป็นของนะ รอถึงเขา เจ้าเข้าใส่นะ แม่เลี้ยงมาออกจนใหญ่นะ แม่เลี้ยงมาออกจนใหญ่ คำว่าสวง ยัดใส่บัง ขังคอจังค่อยดี คำโบราณเพิ่นกล่าวสิ ดีกับสัวหมานำกันนะ คือดังขัน ขันกับบวย ได้สวยกันขันตักน้ำนะ สามกับถ้วย ผสมกันมันบ่เบื่อ เสื่อกับหมอนสาดพร้อม ยังเป็นคู่ขันคู่เคียงนะ ลูกต้องเพิ่งขันแม่เลี้ยง ตั้งแต่อ่อนเยาว์ประถม ลูกกินนม จนโซ่ผอมค่ำคืนกะคืนเดิมนะ ลูกกินนมจนโซ่ผอมค่ำคืน แม่ทนกลั้นนะ เมืองสวรรค์อยู่เทิงฟ้านะ เมืองสวรรค์อยู่เคียงไกล พญาพรหมอยู่เคียงมอ นั่นคือสองแม่พ่อ ถือเป็นพรหมเทพไทย จนเฮานั้นได้ใหญ่มา เฮาทุกคนใต้ลมฟ้านะ ต้องได้เพิ่งขันผิงพัก เลี้ยงเฮามาด้วยความรัก เลี้ยงเฮามาด้วยความรัก บ่ปล่อยปะให้ตกต้อยนะ ซอยกันสู้ซอยกันค้ำนะ เหน็บนำบ่ได้หลาย ฮักลูกจนลาวตาย ลูกหญิงชายเฮ็ดได้บ่ จึงย่อยอมเรียกว่าพรหมนะ ส่งพวกเฮาให้จนมุม ฮอดฟังถึงหลักชัย หมดทั้งกายหมดทั้งใจ มอบเวรขันเขียนมวลนั้นนะ ส่วนว่ามันลิกาลามนะ หญิงโสภา ลูกหลาแม่ ขอสัญญาตั้งแต่เริ่มนาทีออกจากบ้าน สิเที่ยวเยี่ยมอยู่บ่เซานะ สิเลี้ยงแม่จนว่าเฒ่านะ บ่นึกว่าสร้างภาระ ขอทำดีจนชนะ ย่างหนีอันความชั่วนะ ไปนำผัวแต่เพียงร่าง ส่วนจิตใจอยู่นำแม่ ถึงสิเฒ่าสิแก่ ลูกบ่ให้เดือดร้อน อันของต้อนคันเครื่องกินนะ ให้นางตายสะดาวดีเห็นนะ ถ้าหากบ่คันทำตาม คุณความงามบ่ไหลปะ ให้เชื่อนางอย่าใจน้อยนะ คอยดูไปสิจริงบ่นะ เชิญหักคอโลด เชิญหักคอโลดพ่อใหญ่นะ คันทำชั่วคันหลงไปนะ ได้มีสุข ลืมแม่เจ้ายายเฒ่าผู้นั่งคอยนะ โยมผู้ฟังอย่าได้ปล่อย ฮ้องด่าคือหมาหมู ถ้าลองดู คันฉันเป็น ให้พระลองคันเลยฟังนะ ให้เป็นหมาหากินขี้ ให้เป็นผีอย่ามีสุข ให้ขาดป้าขาดลุง คนผู้ตายบ่ต้องเว้าหอมนะ ชาวบ้านอย่านับถือ ให้มีทุกข์จักห้อยตื้อ แสนโกฏอนันตัง บัดยามตายอย่าได้ฝัง ให้ขาดเฮือนอาศัยซนน้ำน้ำ สาธุชนในจำมานะ คำสัญญาก่อนจากแม่ ขอเวลงคันเท่านี้ ตอนสิได้มา ห่างบ่เห็นนั้นดอกนา สาธยโอ จั่งซั่นล่ะแม่เอ้ย หาฉันเป็นอีหลี ให้เป็นหมาหากินขี้ ให้เป็นผีอย่ามีซุม ให้ขาดป้าขาดลุง คนผู้เห็นบ่ต้องเว้า ชาวบ้านอย่านับถือ ให้กัน ให้ฟ้าผ่าลงมาโลดแม่เอ้ย คันกันนิกาเว้าบ่แน่นั่นน่ะแม่ โอ้ สาบานกับแม่แล้ว คันเว้าบ่แน่ ฟ้าผ่าลงมา จั่งซั่นล่ะแม่เอ้ย สำหรับโสรัตตาก็คือกัน คันสาบานกับแม่แล้ว บ่ให้ทำมาหากินกัน บ่ขึ้นกัน ผิดคำสาบานกับแม่ เอาล่ะลูกเอ้ย คันสิไปแม่เห็นพร้อมแต่ตรอมใจ ย้านลูกปล่อย ปะให้แม่รอคอย คอยมื้อใดแล้วก็แล้ว วันนี้อย่าป่าวดายเท่านั้นแล้ว ลูกหล่าเอ้ย อย่าเป็นจั่งซั่นเด้อลูกหล่า มัลลิกาโสรัตตาเอ้ย อ้าว ตกมาถึงตอนนี้เนาะ หลังจากที่แม่จันทิมาให้ลูกให้เต้าทั้งสองคน ให้ลูกชายไปเป็นลูกเขยของเศรษฐีผู้มั่งมี เพื่อความเจริญของลูกของเต้า และมัลลิกาก็คือกันเนาะ ปล่อยให้ไปเป็นลูกสะใภ้ในบ้านในเรือนของเศรษฐีอีกตระกูลหนึ่ง แม่นั่นก็ย้านบ่เชื่ออกเชื่อใจลูกเต้า ย้านลูกเต้าปล่อยถิ่ม ก็เลยให้สาบงสาบาน หลังจากนั้นทั้งสองพี่และน้องเนาะ ก็ส่งอาหารการกิน เครื่องบริโภคอุปโภคต่างๆ มาให้แม่ได้ใช้ได้สอย เวียนกันไปเนาะ ผู้หนึ่งให้ต้นเดือน ผู้หนึ่งให้กลางเดือน เวียนกันไปเรื่อยๆ เนาะ แต่ว่ามาย้อนกล่าวมัลลิกาเนาะยาย หลายปีแล้วยายเอ้ย ตั้งแต่ข่อยมาเป็นลูกสะใภ้เพิ่นเนาะ มาเป็นลูกสะใภ้พ่อเศรษฐี ทีแรก โอ้ย ยายเอ้ย เอาอกเอาใจแม่ย่าก็เอาอกเอาใจยากยากเนาะ ข้อว่าเฮามาจากตระกูลคนยากคนจน แต่ว่ามัลลิกาก็อดสงอดสาแหละยายเอ้ย ตื่นเดิกลุกเช้า เอาใจย่าทุกสิ่งทุกอย่าง บัดนี้พ่อปู่แม่ย่าก็เชื่ออกเชื่อใจอยู่ดอกยาย มาอยู่กับเพิ่นหลายปีก็ส่งข้าวส่งน้ำให้อีแม่เป็นประจำ แต่ว่ามาถึงตอนนี้ยายเอ้ย กิจการก็หลุดหน้าซะนี่ ความร่ำความรวยเนาะ หลังจากที่มีฐานะความเป็นอยู่ดีขึ้นยายเอ้ย ก็เริ่มมีคนฮู้จักซะนี่ กิจการบางส่วน พ่อปู่แม่ย่าเพิ่นก็ให้มันลิกานี่เนาะ ดำเนินกิจการแทนซะนี่ยาย เขตแถวๆ อำเภอพลนี่ยายเอ้ย ผู้ใดสิมาเอาสิ่งเอาของ ผู้ใดสิมาเฮ็ดกิจการ ผู้ใดสิไปเปิดร้านค้าจั่งซี้ แล่นมาหาข่อยเบิดยายเอ้ย แต่ก่อนก็ซื่อมันลิกา มันลิกาเนาะ เดี๋ยวนี้บ่เอิ้นมันลิกาเด้ยาย เจ๊กา เจ๊กา ซั่นเด้เอิ้นข่อยเนาะ นอกจากว่าจะดูแลลูกค้าแล้วก็บ่แล้วยายเอ้ย เศรษฐกิจรัดตัวทุกสิ่งทุกอย่าง งานสังคมก็หลาย เพราะงานสังคมยายเอ้ย พ่องไปกินเลี้ยงเนาะ บ่ว่าสิเริ่มไปตั้งแต่พี้ล่ะเนาะ ระดับหมู่บ้านก็งานผู้ใหญ่บ้าน งาน สท. งาน อบต. หรือว่าสิเป็นปลัดอำเภอ นายอำเภอเนาะ บางครั้งบางที โอ้ย เดินทางเข้าไปตัวจังหวัดต่างจังหวัดยายเอ้ย เป็นสาวสังคมซั่นตั๊วเนาะ ก็บ่ว่าสิลืมลาวดอก อีแม่ก็ได้ยายเอ้ย แต่ว่างานมันหลายเนาะ งานมันหลาย สงกรานต์นี่บ่ได้พักได้ผ่อนยายเอ้ย ไปกินเลี้ยงแหน่ ไปงานบวชงานแต่งเขาแหน่ พ่องข้าราชการเพิ่นโยกย้ายตำแหน่งแหน่ ลาวบ่ได้อยู่บ่ได้เซาจักเทื่อยายเอ้ย แต่ว่าช่วงนี้มื้อนี้เป็นมื้อว่างแหน่จักหน่อยเนาะ เป็นมื้อว่างซั่นเด้ สงสัยหลวงพ่อลาวบ่รับงานเนาะ ก็สิบอกผู้นั้นผู้นี้บ่ให้จัดงานซั่นตั๊ว อาจสิมีงานสำคัญทางวัด ข่อยก็เลยบ่ได้ออกงานสังคมซั่นเด้ยาย บ้า คิดฮอดอีแม่แล้วบัดนี้ยายเอ้ย ไปวันช่วงเกี่ยวข้าวแล้วนั่นยาย เงิน 50 บาทเนาะ ข้าวสารเคิ่งถังเอาให้อีแม่ไว้ซั่นเด้ ป้า สงกรานต์บ่แม่นข้าวสารเคิ่งถัง บ่แม่นมันสิเคาะสิขอดแล้วบ่ซั่นเด้ อันที่ไปถามอ้ายโสรัตตาอยู่ดอก ผู้ลาวเฮือนบ่ไกลจากอีแม่ปานใดเนาะ อยู่ระยะทางก็บ่โดนปานใด อ้ายลาวคงสิมีเวลาซั่นเด้ แล้วก็ลาวใกล้กว่า ใกล้กว่าลูกสาวหล่า บ้า มื้อนี้โอกาสดีนาทีทองแล้วยาย สิไปถามอ้ายถามซายเบิ่งก่อนนะ ไปถามข่าวถามคราวหาอีแม่ซั่นเด้ ลาวได้ไปเบิ่งไปดูไปแลลาวบ่ซั่นดอก หลังจากนั้น มัลลิกาก็เดินจากบ้านของตน มุ่งไปสู่บ้านผู้เป็นพี่ชาย ถือว่าโชคเข้าข้าง โอ้ อ้ายโสรัตตะอยู่พอดีตั๊วน่ะเนาะ นั่งอยู่หน้าบ้านหน้าเบิดเจอะเบิดเจ้ย ยายเอ้ย ป๊าด มาเอคักเอแน่แท้ยายเอ้ย นาฬิกาของว่ามันสิใส่เต็มแขนเนาะ แหวนว่ามันคู่นิ้วเอาโลด ปาด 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 รวยคักรวยแน่ ข่อยว่ามันข่อยพอสมควรแล้วเนาะ ข่อยเขาก็ว่าข่อยเป็นตู้ทองเคลื่อนที่แล้วเด้ยาย ว่าแต่ออกบุญออกงานไสเนาะ ออกสังคมไสเขาก็ย้องซะเด้ บัดอ้ายละแต่งคักแต่งแน่เนาะ โอ้ย เป็นจังใดเนาะ เสี่ยโสรัตตะ ตั้งแต่มาอยู่พี้ คงสิรวยเอานี่ มากินมูลอยู่ก้ำพี้ ลืมน้องแล้วไปเนาะ ไอ้เสี่ยโส มันเสียงผู้ใดล่ะยายเอ้ย มาฮ้องเอิ้นอยู่หน้าเฮือน คันมาขอเข้าไปทางอื่นเด้อ ขอเข้าพะนะยายเอ้ย ผู้ใดว่าแต่งโตดีปานนี้สิมาหาขอเข้าเนาะ คันมายืมเงินก็ไปทางอื่นเด้อ ยืมเงินพะนะยาย โอ้ย บ่ได้มายืมเงินดอก กัน อย่าถ้าเบิดเจอเบิดเจ้ยไปแต่ทางอื่นแท้แม่เนาะ กะเหลียวมาทางก้ำพี้เนี่ยเป็นหยัง อันจื่อน้องกาบ่ได้บ่ อันมาซื้อหม่ำบ่ มาซื้อหม่ำจังใด เหลียวเบิ่งน้องเบิ่งนุ่งในแม่เนาะ เอ้า โอ้ย จะแต่คักสะแน่แล้วเถิด เห็นว่าให้ร่ำว่ารวยก็ได้เนาะ ออกไปเบิ่งก่อนนะยาย แม่นผู้ใด เอา อีกาตัวนี้แหม โอ้ย อันไปจังใดมาจังใด คือได้มาทางพี้ อ้ายแฮ่งว่าสิไปหาอยู่ตั๊วกา จะอีกาคักหลายเถิด เอ้า อีกาบัดนี้มัน เอาตั้งแต่กี้ก็เอิ้นแต่อีกาเนาะ สิให้อ้ายเอิ้นจังใดซั่นล่ะ ก็ยังหลายกัน คุณนายกา เจ๊กาไปซั่นตั๊วเนาะ อ้ายกับน้องก็สิเอิ้นปานนั้นติล่ะ ว่าแต่กะหนูกา ไว้สิก็ได้ตั๊วเนาะ โอ้ย อีหนูใหญ่เอ้ย เป็นจั่งใดก้อย คือร่ำคือรวยแท้น้อ อ้ายชายแต่งตัว บุ้ย โก้คักโก้แน่ คือสิร่ำสิซ้ำเนาะอ้าย ก็ไคอยู่ดอกหล่าเอ้ย อ้ายแฮ่งว่าสิไปหาพอดี มื้อนี้อ้ายบ่ได้ไปขายหม่ำซั้นเด้ล่ะ อ้ายก็เลยว่างซั้นเด้ล่ะ เอ้า ขายหม่ำมันขายเบิดไวเบิดว่าปานนั้นบ่ มาขาย คือจั่งได้ว่างซั้นเด้อ้าย อ้าว มันก็ได้ขายดีอยู่หั่นล่ะหล่าเอ้ย อยู่สี่แยกเมืองพลนี่ควักมือไวๆอยู่ล่ะ โอ้ อยู่แถวเมืองพลนี่มีตั้งแต่ลูกค้าของอ้ายเหมาหม่ำไปขายว่าซั่นเถาะ จั่งซั่นล่ะหล่าเอ้ย เฮ็ดส่งเขาแล้วก็แล้วซั้นเด้ล่ะเดี๋ยวนี้ โอ้ย ดีอกดีใจนำ อ้ายโสระตาเอ้ย น้องนุ่งก็คือกันหลายอยู่ทั้งพุ้น โอ้ย บ่ได้เซาตีนเซามือเนาะ เฮ็ดหยังล่ะหล่า ลูกค้าซะแล้วสิเปิดร้านขายของชำจั่งซี้ก็แล่นมาหาซั้นเด้ ผู้นั้นสิไปลงทุนอันนี้ ผู้นี้สิไปลงทุนอันนั้น ก็โอ้ย เจ๊กา เจ๊กาซอยแหน่ บัดว่า โอ้ย บ่ซอยเฮาก็หลุดตนซาดเนาะ อยากให้ได้ร่ำได้รวยนำกันซั้นเด้ แต่ว่า เอาล่ะหล่า อย่าฟ้าวเว้าไปยาวปานนั้นล่ะ ให้อ้ายถามแหน่ ถามว่าจั่งใดอ้ายโส อ้ายแฮ่งว่าสิไปหาเจ้าอยู่พอดีตัวล่ะ อ้ายว่าจั่งซี้ซั้นเด้ สิไปหาน้องหานุ่งว่าจั่งใด อ้ายว่าสิฝากหม่ำกับหนังเข็มนี่นะ ฝากเจ้าไปให้แม่ซั้นเด้ล่ะ ห้วย มาสิแล่นไปฝากไกลแท้ เฮือนอ้ายเฮือนไส้ก็อยู่ใกล้ๆนี่ บ่แม่นบ่ อ้าว มันอยู่ใกล้ก็ไคอยู่ดอกหล่าเอ้ย แต่ว่าอ้ายหากบ่มีเวลา จักหน่อยก็ขุดมัน จักหน่อยก็ตัดอ้อยอยู่หล่าเอ้ย โอ้ เป็นเฒ่าแก่ก็เหมามันตัดอ้อย เออ จั่งมันเวียกหลายแท้เด้อเดี๋ยวนี้ล่ะ มันบ่แม่นเวียกหลายแต่อ้ายแต่ไส้ซั้นเด้ อันนี้น้องนุ่งก็โอ้ย บ่ได้อยู่บ่ได้เซาซั้นเด้ อ้ายโสระตา โดยเฉพาะเนาะ แถวนี่ช่วงสงกรานต์นี่เนาะอ้ายโส เออ พ้องเขามาเชิญไปจะได้เป็นกรรมการตัดสินเทพีสงกรานต์ซั้นเด้ โอ้ย เออ มาโพด น้องนุ่งก็บ่มีเวลาคือกันซั้นเด้อ้ายโส อย่าเว้าจั่งซั่นเถาะหล่าเอ้ย โตเป็นน้อง ให้อ้ายใช้จักเทื่อซะเป็นหยังล่ะ เอา น้องก็แฮ่งว่าดอก แต่ว่าน้องนุ่งนั่นอยู่ไกลซั้นเด้ เอา อยู่ไกลสิเป็นหยัง คันมาฮอดเฮือนอ้ายแล้วจั่งซี้ โตก็ขี่กายไปก็สิไปฮอดตัวล่ะ เอา มาฮอดก็ให้ฟ้าวตัวเนาะ ฟ้าวมาหาอ้ายว่าสิมาฝากซั้นเด้ อันนี้ข้าวสารเครื่องกู้ถังนี่ก็พร้อมกับเนื้อเข็มปลาเข็มนี่ฝากไปอี่แม่ซั้นเด้ เดี๋ยวนี้อ้ายโสระตา อ้าว อย่าสิเว้ายากหลายเถาะหล่าเอ้ย อ้ายก็ส่ำพอ อ้ายเว้าแนวใดให้น้องเชื่อนั่นตัวหล่าเอ้ย ให้โตนั่นเป็นผู้ไปซะเด้อหล่าเด้อ เอาไปจั่งใด ก็จะว่าคนยาก คนยากเนาะ เอา มันสิยากตายปานนั้น มึงแล่นมาตายหยังเยียดนี่ เอา ก็แล่นมาฝากอ้ายฝากชายนี่แหล้ว สิมาเว้ายากปานนั้นเด้อ ว้าย ภาษาน้องผู้เดียวบ่ได้อ่อนซ้อนปานนั้นเด้อหล่า เอ้า ทางนี้ก็บ่อ่อนซ้อนคนคือกันเด้อ มันบ่อ่อนซ้อน มึงแล่นมาตายหยังพี่ โอ้ย มันคักแน่แท้เนาะ ว่าเศรษฐีบ้านห้วยโจดบ่ฮู้จักบ่ บ้านห้วยโจดก็ซ่างแล้ว ข่อยเป็นเจ๊ใหญ่อยู่เมืองพล เจ้าฮู้จักบ่ ก็ซ่างเถาะ มึงก็เป็นน้องกูคือเก่าตัวเยียดนี่ พี่กับน้องเสียงกันยายเอ้ย เอาไปเอามาบ่ลงรอยกัน สายสัมพันธ์ระหว่างพี่น้องเนาะ นิ่งกูนิ่งกัน เอาไปเอามา ผู้น้องถิ่มใส่อ้าย ผู้อ้ายถิ่มใส่น้อง ตัดพี่ตัดน้อง หลังจากนั้นผู้เป็นน้องสาว ก็เลยต่าวกลับคืนบ้านของเจ้าของ โดยไม่สนใจผู้เป็นมารดาแต่อย่างใด ก็มีนักกาละครั้งนั้น เป็นจั่งใดผู้ฟังเรื่องการเทศน์เสียงประโยคใหม่ ในนิทานเรื่องหญ้าเลี้ยงไก่บ่มีโตคันนั้น คันฮู้แล้วจักไปน้อ จากมื้อนี้ฮอดมื้อนั้น สองน้องพี่เคยไปมาส่งอาหารปูปลาเปลี่ยนกันคือเว้า จันทิมาเฒ่าได้ถือเป็นจริงคือลูกว่า โอ้ยเด้น้อ วาสนาว่าสิดีผัดเกิดร้าย ถึงตอนท้ายผัดเหล่าแมง ว่าสิท่วมผัดเกิดแล้ง ลูกบ่แต่งทำตาม น้ำเลยกลายเป็นต้ม ฟาดขมกลายเป็นเปรี้ยว เดี๋ยวนี้จันทิมาเฒ่าได้ซาวหาคือแบ่งค์ยี่ ได้หลายเดือนกลายเป็นปี ลูกบ่มาลำเยี่ยม แม่นคองได้กะเปล่าดาย คิดต่อน้องและอ้ายกะว่างเปล่า ลาวเลยอุก ลูกไผเป็นคือยาย คงหวนห้นอยู่คือบ้า ปริศนาพร่ำเผยอา เฒ่าแม่จันทิมาอดมาเว้าออกเอ่ย เผยความตมผ่องโศกเจ้า ให้โยมเจ้าได้รับฟังเบิ่งดูยายเอ้ย บัดนี้ มองดูเบยเบิกฟ้า หน้าผาแก้มเคยสดใส มีโคไหลมันบาง ไหว้พระจันทร์บ่เข้าจา หันมาจายายเฒ่า บ่มีบ่าวเบยสวง ดวงมาดูโลดบ่กวง ตันเตื้ออยู่วังใน คิดบ่ออกบอกบ่ได้ ลูกผู้ใหญ่บ่มาหา มาลิกาก็คือกัน ลูกบ่หันมาเยี่ยม หลายเดือนมา แม่คอยท่า แม่นคอยได้ ก็คอยเป่า ข้าวสิกินใส่ท้อง ก็หมดเสียงเป่าได้ แม่นางคอยส่องน้องอาย จนกายจอยสู้ผอม สองวันใดก็หายมิด คิดบ่ถึงสิเป็นได้ ใจเคยใสกลายเป็นคนทุนหวน เออ เจ้าสิอยู่ไสน้อ โอ้ย เจ้าสิรู้จักบ่ แม่ความเกิดเลือดร้อน ปานไฟกี้จูดเผา 1 เดือนกายไปแล้ว แม่นางเจ้าคอยหา ยามเช้ามา แม่ทนทุกข์ได้นางน้อยสันจอง 2-3 เดือนก็เลยเข้านานนานไปเป็นปีหนึ่ง แม่โลดคิดบ่ถึงว่าสิเป็นจังซี่ เต็มที่แย่แม่แก่นลง ฟ้าเอ่ยน้อ จังว่าฟ้าฮ้องปวงบุญบ่ทรงเลยเหงางอย แม่นสิคอยก็คอยหาย ฝ่ายลูกชายบ่มาเยี่ยม ซ้ำกับเนียมไก่อม แม่นสมไปกะไรกิน นวลทเวนลูกน้อง ก็คือดำดังเดียว เขียวเอ่ยน้อ เจ้าผู้เขียวใบหวาน แม่ทำผิดทำพลาดอันใดเจ้าบ่บอกกล่าว สุรัตตาเอ๋ย เจ้าสั่งมาบ่โอ้อาว มันลิกาผู้ลูกสาว เจ้าลืมแม่เจ้าแล้วบ่ บ่โง่คงอวยมัง เดี๋ยวนี้แม่สำบาย นางบ่เที่ยง คิดไหลลวง ใจบ่ตรง พะวงหา สามลูกหัวที่โหนห้อง แม่นาง ของซ้ำกับของน้ำสร้าง วางตะกินให้เต็มวง ดินตะฟังพัดพังลง อัดปากสร้างน้ำบ่บุญ บุญน้อยได้เศร้าลม เว้าไปไสกะบ่มุม จมความเก่าเว้าความเดิม เพิ่มทวีความทุกข์ ลดบ่มีทางแก้ แย่หลายเด้อ พอปัญญาหินก่อน เขตฝันหลาย ปานว่าแข้วสิหลุดลอน แนวคอยกินนำลูกก่อน แต่ละวันแต่ละมื้อ อีกแพ้ผ้าดอกนุ่งถือ เดี๋ยวนี้มืดอื้อตื้อ คือถูกซุมงุมหัว คว้าทางใดกะสูญหมด เครื่องกินกะสูญสิ้น อาศัยเกณฑ์น้ำเฮือนกาย ผู้ที่เพิ่นเห็นใจ บางมื้อเพิ่นกะป้อน อีกเสื้อผ้าอาภรณ์ เงินคำเบี้ยเพิ่นปันให้ พอได้ใส่ขีประทังนา คิดแล้วบ่อาจย่าง นอนนั่งบ่มีไหว ยายสิไปถามดู ลูกหลานทั้งสองน้อย ไผสิติดตามคอย เดินทางไปหาลูก ทุกๆ คนที่อยู่นี่ สิเห็นพร้อมแน่บ่น้อง คันบ่ไป พวกเจ้าบ่ได้พ้อ ส่วนเงินปริศนา ไปบ่โดนกะกลับมา พบกันอีกเด้อท่าน ลงจากศาลเตรียมของจอ น้ำตาของอ่านแล้ววาง คิดอาจทั่วทั้ง ทางแห่งไกลแดดแห่งฮ้อนสะอ่อนโอ้ วาสนานั้นละนา ศรัทธาโยม โอ้ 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 เมื่อยายจันทิมากล่าวเสร็จแล้ว เตรียมเอาข้าวของที่มีลงจากบ้านไปเพื่อไปอาศัยอยู่กับลูกของตนก็มีนะกาละครั้งนั้น คุณโยมเอ๋ย เว้าบ่ทันจบถ้วน พระเทศน์มาฮอดที่ เป็นหนาวๆ ฮ้อนๆ จักสิไข้บ่ส่วงคิง แม่นแล่นมาตายหยังเยก อันแม่ใหญ่อันนี้ก็ได้ อันแม่นไปจั่งใดมาจั่งใดจั่งได้แล่นมาฮอดพี้แม่เอ้ย เอา โส โสรตะ สิมาเอิ้นโตโสจั่งใดเนี่ย อันเศรษฐีเด้ บ่ฮู้จักบ่ เอา ก็จำแม่บ่ได้ติลูกหล่าเอ้ย อ้าว อันแม่ก็แม่อยู่ดอก อันเจ้าแล่นมาตายหยัง มาฮอดพี้เฮ็ดหยัง โอ้ย มาสั่งว่าแท้ลูกหล่าโสเอ้ย แม่บ่มีหม่องอยู่หม่องกินตัวลูกหล่า แม่ก็มาหาตัว ลูกก็สัญญากับแม่ไว้แล้ว แต่ว่าเว้าไปหาแม่ คันคนมันว่างมันก็สิไปเองนั่นตัว คนแฮ่งผิดกันกับน้องเรื่องสิแล่นมาตายอีกมื้อนี้นี่ก็ได้ นี่ ก็จั่งซั่นตัว ผิดกับน้องเรื่องอีหยัง เอาก็เรื่องเจ้านี่ตัว จั่งได้ผิดกันน่ะ เรื่องแม่จั่งใด แม่เขาก็มาหาเจ้ามื้อนี้แหม อ้าว มันก็ผิดกันเถียงกันเรื่องสิไปหาเจ้านี่ล่ะแม่ อ๋อ เรื่องสิไปหาแม่ แม่ก็คอยมาน่ะมันเป็นปีแล้ว หมู่เจ้าก็บ่ไปหาแม่ ตอนนี้แม่บ่มีแนวอยู่แนวกิน แม่ต้องขอชาวบ้านเขากินได้ลูกหลาน โสรัตตา คันบ่มีแนวอยู่แนวกิน อันนั่งโคโมเคเมอยู่นี่เป็นหยังจังบ่ขอเขา ขอจังใด๋หัวก็มาฮอด โอ้ย ก็สิขออยู่ แล่นมาบักไกลบ่ได้พอบาทบ่นี่แหม โอ้ย ลูกหลานเอ้ย จะว่าจังซั่นจังซี่เถาะลูกหลานเอ้ย คือบ่เอิ้นแม่ขึ้นไปเซาเทิงเฮือนเทิงซานแน่ลูกหลาน อย่าฟ้าวเข้ามา อย่าฟ้าวเข้ามา อันเว้ากันซะก่อน เจ้ามาหยัง เอาแม่มาหยัง ขอว่าแม่มาหยังบัดนี้ เออ เอาแม่ก็ว่าสิมาอยู่นำลูกนั่นตั๋ว บุ๋ย ผู้ใดสิให้เพิ่นอยู่นำเนาะ เอาแม่เด้นี่ แม่เด้ ลูกหลาน แม่ก็ซ่างเถาะแม่เอ้ย เดี๋ยวนี้ข้อยนอนนำเมีย ข้อยบ่ได้นอนนำเจ้า เอา คือว่าจังซั่นล่ะบัดนี้ ฟังเด้อ ข้อยสิเว้าสู่ฟังเด้อ เว้าสู่ฟังแน่ลูกหลาน ยังว่าจังซั่น ฟังแล้วก็พินิจพิจารณา แล้วก็ฟ้าวหอบกระสอบหนี นี่ ในตอนนี้ ฟังละเด้อ ฟังมันนา กล่าว จากแม่นหนาวเลยฮ้อนได้คุมผ้าห่มกะทืน เป็นคืนคืนคือจั่งมีแนวของ ของกระแสมา ฟาดฟัง ความตั้งใจว่าสิเอาแม่ข้าม วางเรือผ่านหานเจ้าเจ้า ไม่พายง่ายงานบ่ไป เนื่องว่าไกลตาฟังแล้ว เรือผ่านตาพาลุง เนื้อตัวแต่ทางที่วางนี้ บ่ห่วงใยอะไรล้นนี้ สารบุญหัวใจแท้ เพื่อให้นาวหันมา พันจอง ปอดงาหนึ่งยังงาสอง ยืนมองหลังและหน้า ขอบ้านมาพวงกันใจ จอลานตาเอิง เจ้าเลยปากบ่ได้ เป็นเคยเพิ่นยังเกรงกลัว เขียนเห็นใจภรรยา เยียงพ่อตาทั้งสองกำ คันแม่มาอยู่นำด้วย กะชินเห็นความเมา จึงอาจพังเนาะบิดเบียนแม่ มีหลายเด้อพระคุณแม่ ผู้เพิ่นบังเกิดเก่า ขอย่อไว้แม่นที่สูง ฮู้อยู่ดอกฮู้ว่าแม่มาดมง ฟังมาอยู่อาศัย แต่เต็มที่ทางเฮา ปวดในใจร้อนนี่ ว่าสิเป็นสะพานข้าม ให้มารดาได้ก้าวไต่ มอดจอไก่ขาดซ้ำมือ สะพานห่างระหว่างกลาง คันสิไปดอกก้าวอ้าง จะต่อภรรยา กับพ่อตาทั้งสองทาง ซอยประคองมารดาไว้ แต่ทางในนอกกว่ายาน มอนปานใจ น้อแม่ใหญ่ มอนจอกใจ ขาดซ้ำมือ สะพานห่างระหว่างกลาง อีกอันหนึ่ง โสรัตตาพัดแห่งญาณ คือคำโบราณกล่าว ลูกสะใภ้กับญา คือเอาหาไปหาผี อันนี้ที่คุณโยมจังจังลงได้ ตัดสินใจยังเต็มร้อย อ้อยเคยว่าหันไก่เป็นเฟือน จึงบอกเมียให้ลงเฮือนไปหาน้องเจ้าผู้น้องเอ๋ย ได้ของเฝ้าดอกนางมูล ไปหามาลิกาพุน เถิดคุณแม่ผมขอ อย่าว่าจำมารดานี้ ลูกบ่มีความเมา ไปหามาลิกาพุนนี้ มูลมังของเขา มันก็เป็นของเขา อันเงินคำนั้นบ่กล้าปอน ให้แม่ไปสาก่อน อย่ามานอนอยู่อย่างเนื้อ ฟังคำข่อยอย่าอยู่โดน สร้างถอนอแม่ส่วนข่อยบ่ทุกข์ก็พอใจ ให้แม่ไปอยู่นำมาลิกาพุน เขามีมูลหลายล้น ทั้งเป็นคนลูกหลาแม่ หน้าที่เขามีตั้งแต่สิเลี้ยงเจ้าอย่าเว้าว่าไรนี้ อันเจ้าไปอยู่พุ้น ที่มีสุขกว่าอยู่พี้ คิดให้ทีเด้อมันนา โสรัตตาสิแนะนำให้เชื่อคำอย่าใจน้อย แต่เต็มที่นอนทางคอย เป็นเคยเขาให้คิดแน่ คิดคักๆแน่ อย่าอยู่นำลูกไผ บ่เคยได้ดอกอยู่ดอม เดี๋ยวสิเกิดเดือดร้อน มันจะยากบัดทีหลัง โสรัตตาบ่เคยสั่ง แต่มันหากจำเป็นยิ่ง ไปสติมันสิฮอดละ ทางมันไกล แดดสิไล่ ให้เจ้าไปตั้งแต่เช้า ไปกินข้าวดอกความงาย หยุดไว้ก่อนเถิดน้องอ้าย บ่อนลูกไก่บ่มีคันเนื้อ อัศจรรย์เนื้อ ดีน้อง เหตุหยังมันบ่คันท่า คุณมารดาบ่ยอยอง คนเห็นท้องเป็นตากลัว คุณพ่อแม่อยู่เหนือหัว เหยียบใส่ดินใส่หญ้าบ่คันท่ารับรอง เทศน์มื้อนี้ ขอบอกพวกพี่น้องรอฟังเบิ่งตอนจบ ผลสนองมันสิเป็นแนวใด ถ้าฟังกันตอนท้าย เว้าไปหลายหยุดเพียงนี้ องค์เต็มที่บ่อยากว่า ปัญหาเว้าบ่ได้ ให้โยมเจ้าซอยแน่นที่นั่นดอนนา สาธุ นั่นเอง ได้ยินบ่แม่เอ้ย ฟังคำข่อยอย่าอยู่โดน ให้เจ้าไปอยู่นำมันดีกาพุ้น เดี๋ยว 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 เดี๋ยวล่ะ แม่นหยังอีกบัดนี้เนี่ย โสรัตตา แม่นหยัง เจแม่ไปอยู่นำลิกา เออ อัน โอ้ย แม่คือแดดฮ้อนแท้ลูกหลาน อันแดดฮ้อนก็มันตายโลด มาเว้าอยู่นี่เด้อ โอ้ย จะสะบอจังสัตว์ลูกหลานเอ้ย ฟ้าวไป ให้แม่ แม่ข่อยสิมาพ้อ แม่ขอค่ารถแหน่ ลูกหลาน แม่ขอค่ารถแหน่ นั่งจุ่มกันอยู่พุ่นก็ขอเอาเป็นหยัง สิมาขอหยังนำข่อย เฮียนลูกหลาน เฮียนอีมันลิกาไปทางใดล่ะลูก อันย่างตรงไปนี่ก็ฮอดหั่นล่ะ ฟ้าวไปพุ่น โอ้ย พระสังเปลี่ยนแต่ยาย ลูกข่อยแม่ยาย มาเว้าตายหยังอยู่นี่ คนสิได้ยิน ฟ้าวไป โอ้ย ขนคิงลุกเบิด เดี๋ยว จะฟ้าวไป แม่นหยังอีก เอากระตาหมากเจ้าไปนำกับกระสอบถุงปุ๋ยนี่ เอา ฟ้าวไปบัดทีเนี่ย กระตาหมากกับถุงปุ๋ย เออ มันสิหกเฮียนข่อย มันคือหนักแท้ลูกหลา หนักก็แบกมาได้ก็แบกไปได้เห็นตัว จานทินมา มารดาเฒ่า อกในสวงมันขวางแขน แสนเสียใจ นางไร้ค่า ปานสายฟ้าฟาดต้อง น้ำตานองจากเบ้า ทางแสนเศร้า อังรา ฟ้าวไปเด้อ คนยังใจหายอยู่ บ่มีน้ำกินนี่ ว่ายาย ข้อยขอค่ารถเด้อยาย มันแดดฮ้อนโพด ข้อยคือ ย่างไปเอา สิมาขอตายหยังอยู่นี่ ฟ้าวไป ว่าแม่นฟ้าผ่าเหลืองลงมาใส่กะบาลหัว คำดัวกะคือดี บ่อาจเป็นไปได้ เพราะปานไฟลามไหม้ในหัวใจบ่าวกี้ ซ้ำถูกตีด้วยค้อนหนักแน่นกะน้ำลู ฟ้าวตายมาแล้ว ผู้ใดบอกให้แล่นมาพี้ ผู้ใดบอกให้แล่นมาเด้อ ลูกมาไล่ให้แม่โกง บ่ได้ไล่ ข่อยบอกซื่อๆ ยาย ก็ยายเขาใส่เงินบ่เป็นดอก ก็เป็นเศรษฐี ใส่ให้มันเบิด บ่ต้องไปให้ดอก ให้อยู่หั่น ยายมา ลูกมาไล่ให้แม่โกง กลับกล่าวขึ้นเมือ เหลือใจเด้อมารดา ได้นั่งลงสูง เสียใจหลายให้มันตายลงหั่นน่ะ ครับหลานเด้อยายจันทาว ตกเงาปานไข่บม ตกคราวทุกข์คราวรันทม หวังอาศัยลูกแก้ว มารดาเจ้าจั่งได้มา เดินทางไกลทั้งอ่อนล้า จนไกลลาแม่ทนเปื้อน เบิ่นผู้บ้าน้ำหก ยังให้แม่ทนได้ มาฮอดหน้าคนหน้าคนอยู่นี่เด้อ แต่บ่ไหวน้ำหัวบ่ไหวหัวใจซ้ำ น้ำคำจาของลูกอ่อน แม่เป็นผู้บอกสอน ให้รู้เหนือรู้ใต้ มารดาไทยเล่าพระลม บ่เกิดเห็นเนาะลูกเนาะ ลูกเอ้ยเนาะ สิมาล่วงหาคนหาคนหยัง เจ้าเลี้ยงข่อยใหญ่ ข่อยเลี้ยงเจ้าเฒ่า มันก็เบิดกันตัวบุญคุณน่ะ ฟ้าวไป นับแต่มื้อออกท้องมม ประคองใส่บ่ไหลปานอนเฮือนไฟกัดกินเกลือ จนเหงื่อไหลคายย้อย แม่บ่ถอยแฮงหยาบข้าว เอาไฟข้างจนท้องด่าง ทั้งน้ำจินกะต้มฮ้อน แม่นอนข้างแม่สนิท ถึงสิทุกข์ยากแค้น แม่บ่บ่นทนอด ย้านนมหมดบ่พอกิน บัดลูกหิวแม่ทนได้ ยายเจริญวัยมาถึงปลายปี 5 พ่อมาตายจากปะ มารดาเลี้ยงมาจนใหญ่ ชีวิตเป็นกำพร้า เกินยากยิ่งอนาถาลูกคำเอ้ย ตื่นขึ้นมาแสวงหาคว้ากินตามชาวบ้าน บางคนทานก่อนข้าว บางคนเอากลับเติม อดีตเก่าเจ้าสั่งลืม ภาพความหลังแล่นสะท้อน มารดาเจ้าได้ห้ำฮ้อน บางทีแดดแผดฮ้อน บ่หยุดหย่อนเที่ยวหาขอ ได้อาหารมาเพียงพอ เฝ้าเต้าขึ้นมาบ้าน ย้านบ่ทันลูกคอยท่า เป็นเวลาใกล้เที่ยง ย่างข้ามทุ่งผาป่าเฟียง บางเทื่อแม่กะอ่อนล้า บ่หยุดย่างย่างไว ยามได้มีฝนฟ้า เย่งโอ้อาวขานิ่งหา มาดใหญ่มา เจ้ามีเมียอยู่สำเบยเลยลืมข่าว คำสัญญาที่เคยเว้า เจ้าบ่เอากับถิ่มปล่อย หลอกให้แม่รอคอย นั่งนับวันและมื้อ จนละถึงคราวได้ 1 ปี เจ้ามาอยู่กับพี่ ให้มีแต่ความสุข ทุกข์อย่ามีมาพาน ผู้ลูกชายให้ดีล้น คนผู้ฟังที่ฟังบ้าน ไก่บ่ขันแล้วตัวใหญ่ ยายสิ้นเดินทางไปหาตัวน้อย เบิ่งก่อนหน้าสิขันทาง แน่บ่นอนั่นละนา ศรัทธาโยม โอ้ นอน ลูกคำเอ้ย ลูกคำ ยามนี้เฒ่า ฟังสำเนาแม่อีกเทื่อ เจ้าถิ่มย้อนแม่เกรงเมีย แม่เห็นใจเจ้าแท้ แม่ไปแล้ว ให้อยู่ดีเด้อ โสรัตตาเอ้ย สิไปก็ฟ้าวไป แม่ไปก่อนเด้อ เราจะมาเว้าดูหลายอยู่นี่เถาะ ฟ้าวไป เป็นหยัง โอ้ย ตื่นเหมิด เมื่อยายจันทิมาหมดที่หวังจากลูกชายจึงบ่ายหน้าไปหาลูกสาวของตนคนสุดท้อง หากลูกสาวขับไล่หนีเป็นครั้งที่สอง ยายต้องจำกลับบ้านเดิมก็มีนักกาละครั้งนั้น มัลลิกาเอ้ย มัลลิกาลูกหล่า แม่มาหาได้ยินบ่ลูกหล่าเอ้ย แม่หิวข้าวเกือบสิล้มเป็นลมแล้วลูกหล่า บัดนี้จะได้หันมาว่าในหน้าที่มัลลิกาอีกครั้งหนึ่ง ซึ่งมีใจความว่า เอกทิวสัง คันรุ่งเช้าของวันใหม่ มัลลิกาเห็นหญิงชรามาด้อมๆ มองๆ ใกล้กับรั้วบ้าน เสียงเรียกว่าแม่มาหา มัลลิกาจึงออกไปดู จึงรู้ว่าแม่มาหาตน ก็จึงเผยวจีขึ้นว่า อ้าวแม่ แม่นเจ้ามาจังใด มาจังใด จังใดแม่เอ้ย แม่นผู้ใดบอกเจ้ามา สันเดอีสิริติ มันคือสอลอแท้อีสิรินั่นน่ะแม่ เอา คือว่าจังซั่นลูกหล่า มัลลิกาเอ้ย ปานพี่ชายของเจ้า ตัวแม่ไปหาเขาแล้ว เขาบ่สนสิเลี้ยงแม่ดอก เหลือแต่เจ้าเท่านั้นล่ะสิเลี้ยงแม่บ่น้อ มัลลิกาเอ้ย ไปหาทิดโสบัดติ ไปหาทิดโสมา เสี่ยโสมาลูก เขาไล่แม่หนีมา บ่ดีปานนั้นติบักโสนั่น มันก็สิเป็นบ่ดีตัว มันจังไล่แม่หนี เงินค่ารถมันก็บ่ให้แม่จักบาท ให้แม่ย่างตากแดด มาสมนำเอาถุงปุ๋ยกับกะต่าหมากแบกมาพร้อมเนี่ยลูกหล่า เฮ นางมัลลิกาน้อย พลอยกระสันกลั้นสวัสด พอปานธาตุสิแตกมาห่าง ยินคำอ้างขันกล่าววอนนะ ย้านสิเกิดเดือดร้อนคือแต่ก่อน ย้อนความจนนะ แม่สิวุฒมาหา เฮ็ดจังใดบ่หวนฮู้นะ รู้ว่าคุณมารดานั้น อนันตังตึกโกด โพดว่าหลายอย่างยิ่ง คะนิงพ่ออยู่บ่เศร้านะ แม่เอ้ยแม่ แม่เคยสอนบอกเว้านะ เศร้าค่ำนั่งจำโจทย์ มีทุกบททุกตอน ถ้อยคำเพิ่นสอนเว้านะ เป็นหนทางเจริญยิ่ง เป็นความจริง ลูกจำแนมนะ คำว่าพ่อ คำว่าแม่ ลูกยังยกขึ้นใส่เกล้า บูชาเข้ายกถวายนะ คำว่าชั่วหรือขี้ร้าย บ่ได้ไปมาถมคุณ โอ้ย ยังเทิดทูนไว้เหนือหัว จนชั่ววันชีวาเมียนนะ แม่เวียนมาหาคนหล่า มัลลิกาจนถึงที่นะ แต่แม่คิดเบิ่งเตีย ลูกว่าบ่ถูกต้อง อย่ามาเว้าว่าลื่นของนะ พี่สิถิ่มให้แต่น้องนะ รับเคราะห์เพียงคนเดียว สิเกี่ยวหยังแต่ทางฉัน พี่บ่ขัน ฉันบ่ท่า มัลลิกาบ่ขันฮ้องนะ คือการขันกับพิมพ์นะ สิเอาดีแต่กำอ้าย สิมาอายป้ายใส่ผู้เดียวนะ แนวกินหมากบ่ได้เคี้ยวนะ พวกได้ว่าคันมันแดง แนวกินแกงบ่ทันสด รอดเลยสิหวนหวมนะ โลว่าคุณมารดาไทย หวังอาศัย ตั้งใจต่อ สร้างท่อน้อโยมแม่ สร้างท่อน้อโยมพ่อ ตัวมีสุขแล้วกะแล้ว แนวนั้นจังแม่นครองนะ พี่สิถิ่มให้แต่น้องนะ รับเคราะห์เพียงคนเดียว สิเกี่ยวหยังแต่ทางฉัน สิเกี่ยวหยังแต่ทางฉันนะ ผู้เป็นพี่หรือว่าน้องนะ เป็นคนก่อขันขอถาม ว่าสิงามกับเป็นเหลว ละวางไปขั้นตอนท้ายนะ อ้ายพาทำน้องต้องถิ่ม พี่สายวาง น้องต้องปล่อย พี่บ่ซอย น้องบ่เลี้ยง สิเปลืองเข้าขันดังกันนะ แต่ทางพี่ยังบ่ขันจันจัน คือไก่ป่าบ่มีฝูง ลุงสิจ่าอาสิขาน ว่าสัวซ้ำกะตามแล้ว นะ แนวที่ดีหันมาเว้านะ เผยสำเนา เว้ากับแม่ แม่เอ้ย ลูกอยากลำอยากเล่น ย้านฝ่ายผัวลูกบ่พร้อม บ่ยอมให้แม่อยู่นำนะ อย่าว่าลูกนี่ซ้ำเนอะ เติมแม่เป็นที่สอง แนวว่ามาของบุญ ผู้อื่นเขาบ่หาเลี้ยงนะ แนวมันเครื่อง คือเครื่องทางผัวพุ้น อันว่ามูลกะของภูมินะ แม่นั่นสิมาอยู่ คงเป็นไปบ่ได้ อย่าหาเว้าว่าเลื่อนกองนะ แม่เอ้ยแม่ แม่นั่นสิมาอยู่ คงเป็นไปบ่ได้ แนวข้าข้างวังกระจายนะ เออนะ ให้กลับคืนเมือบ้าน ทางเคยมีให้กลับก่อนนะ ลูกบ่เลื่อนคันคำสอน คันบ่ตายจั่งพ้อข้อย คราวหน้าคันเทื่อหลังนะ ตอนนี้หยุดพักอย่าง ความสั่งแม่ให้คืนกลับ จับนิทานกำลังเห็น ไก่บ่ขันไก่เห็นแล้วนะ โยมผู้ฟังอย่าขันแขวนะ เทศน์ตามแนวขันตามวาง ขอเซาวางไว้ส่ำนี้ กำลังใกล้นะ ไก่บ่ขันนั้นดอกนา สาธาโย โอ้ น้องน้องนั้น จั่งซั่นล่ะแม่เอ้ย แนวพาเครื่องคือเครื่องทางผัวพุ้น อันว่ามูลกับของปู่ตัวแม่ เจ้านั่นสิมาอยู่คงเป็นไปบ่ได้ แนวข้าข้างอยู่วางใจแม่เอ้ย สิมาอยู่กับลูกกับเต้าจั่งใด ลูกเต้าน่ะบ่ได้เกลียดบ่ได้ซังเจ้าดอกแม่เอ้ย แต่เขาสิมาว่าข่อยบ่ เอาซุ่มเอาแซงมาอยู่มากินคักกินแน่แท้นั่นตัวแม่เอ้ย อย่ามาอยู่เถาะแม่ เอา สิให้แม่ไปอยู่ไสซั่นลูกหล่า โสรตักเขาก็ไล่แม่หนีกลับมา มาหาเจ้าว่ามาหวังเพิ่งมาขออาศัยลูก ก็สิมาไล่แม่หนีอีก แม่เอ้ย บ่ได้ไล่บ่ได้ขับเจ้าดอกแม่เอ้ย อย่ามาฟ้าวมาอยู่นำลูกนำเต้าเถาะ ผัวลูกผัวเต้าน่ะเขาก็ยังบ่ทันเห็นดีอยู่แม่เอ้ย กลับเฮือนกลับซานซะก่อนแม่ อยู่ไปตามสิ้นตามซาดไปซะก่อน สมหวนสมควรข่อยสิลงสิแลเจ้าภายหน้าดอกแม่ สิให้แม่ไปอยู่ไสซั่นน่ะ กลับไปบ้านติลูกหล่า ไปบ้านซะก่อนเด้อ ไป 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 คนสิมาพ้อแม่เอ้ย อย่าให้ข่อยมาพ้อเจ้าอีกเด้อสองเด้อ ข่อยไปละแม่ มันไกลเด้ลูกหล่า อำเภอโคกโพธิ์ชัยพุ้น บ่แม่นไกลๆ เด้ลูกหล่า แม่บ่มีเด้เงินค่ารถอ่ะ อ้าว เจ้า ขอเงินค่ารถ กลับมาอยู่ ย่างมาขอเพิ่นมาอยู่ทีแรกนั่นน่ะ ย่างมาขอเพิ่นมา บัดขากลับก็ย่างกลับขอเพิ่นไปเพิ่นตั๊ว โอ้ย ยายเอ้ย เฮ็ดจั่งใดล่ะบัดเนี่ย ยายมาหาลูกสาว ลูกสาวก็มาไล่หนีอีก ยายเฮ็ดจั่งใด มาบ่ฮู้บุญฮู้คุณแท้นะลูกของข่อยเนี่ย ยาย บัดนี้ คักหลานเด้อ พ่อปานแหว แล้วตั้งบ้านถืกเหยื่ออ้อย บ่ดูหลังและหน้า กันเลยซ้ำถืกยากคน ขอบความหิวเอากันดอ ของถืก จองจึงหันหลัง น้ำตาบาง บาดเจอทุกข์ จังว่าเป็นพ่อหิวน อน อ้าว มาบอกมาจมเมียกันนี่ มันไปบ่แฮง น้ำตาคนสมตัวเกิน เฟือนกายขึ้นลุกนาง จางพายเรือมาฮอดฝั่ง เหยียบหัวเรือกันโดดขึ้น บ่ถึงสามตาฟังจูน แม่เลี้ยงไก่บากจน ควรเยียจนมันเพลีย เลยบ่มีเสียงขาน ขอบไก่มันกินโพนแล้ว ลวกคำ ลูกคำแก้ว มองเห็นเมียบ่มีค่า มามีหลายคนบ่ย่าน เพราะมานั้นเฮาบ่เป็น เห็นทันตาละบัดนี้ ยาเลี้ยงไก่บ่มีคัน เพราะว่ามันบ่เห็นคุณค่าข้าวสารเที่ยวเลี้ยง เพียงเท่าใด เฮาก็ให้อาศัยมันเพื่อการสวง เฮาบุกป่าทางดง เพื่อประสงค์ปลูกต้นไม้ แต่งเต้าไว้เพื่อกิน ทอหูกทำผ้าเส้น กะหวังใส่ให้มันสวย แต่กลับสวย ถืกหนูกัด ผูกไหมจนหมดเกลี้ยง เลี้ยงลูกมายายวางเพิ่ง ถึงยามเจ็บเป็นไข้ป่วย ได้อวยหัวกระดูกกลาง เวลาบางขีบคาน บัดนี้ตกบ้านบ้าน ลูกมาบ้านขอม พร้อมจนโซ บ่มีหยัง กระดูกหนังติดเนื้อ เพลียจนสายตาสั้น หายใจอันอันปากเปล่า อ้าปากขึ้นว่าสิกล่าว ขอกินข้าวจากลูกน้อย เลยไปจ่อยบ่สองหลัง เดิมยายเฒ่าเอ้ย ต้องนั่งจุกสั่งบาง ปานมาคังข้าขอ คักละน้อยยายจัน ได้นั่งหันใจทอน อ่อนสอนเด้อ แต่ตอนเช้า ข้าวจากคำยังบ่ได้ปานปอน หวังมากินน้ำลูกก่อน บ่ได้กินทอก้อย ก็เลยจ่อยบ่อิ่มน้ำ คิดบ่ถึงอีกสาม ว่าสิพลาดเป็นหนสอง เพี บ่มอง น้องบ่สน จั่งแม่นสารบุญนาย โยมผู้ฟังทั้งหลาย แม่นไผเป็นคือฉันน้อ ลูกถิ่มแม่ลืมพ่อ มีบ่น้ออยู่นี่ อดลองสิเบิ่งดู ลูกของฉันจั่งแม่นมันบ่ฮู้ บ่ดูแม่กับใส่หัว ความหาใส่ก็เลยมีด คิดบ่ถึงจึงลงห้อง บ่มีของ บ่มีข้าว สิเอาหยังประทังชีพ คือผู้ฟังอยู่นี่ สงสารข้อยกะป่อนมังเนอ แม่ลาเด้อ เจ้าผู้แก้วยอดฟ้า เจ้าผู้ข้าความแสน แม่นสิจนทุนทุกข์ บ่ไหวมาให้นางเลี้ยง ขอให้เฮืองเฮืองเหลื่อม คือแสงมณีโชติ แม่บ่โกรธพวกเจ้า ขอหน่อยถ่อเม็ดงาน ให้มีสุขจนล้นฟ้า เจ้าผู้ข้าควานสม เกือกขี้ตมอยู่คือควาย บ่ไหวมาให้นางลาง เกือกขี้ตมอยู่คือควาย สิทุกข์ตายก็ตามแล้ว ไปตามแถวเมืองบ้าน จันตะคำกำบ้านเก่า ไปตามสิ้นของผู้เฒ่า ให้สองเจ้าหงเจริญ เว้าได้เพียงส่ำนี้ ก้มหน้าย่างไปตามทาง ขอทานไปประทังหิว สัวประทังชีวิเมียน เฮือนใดดีเพิ่นก็ให้ทาน เงินคำปานข้าวปอน ทั้งเสื้อผ้าอาภรณ์ เจริญพรทุกๆ ท่าน ทานแล้วให้หุงเสีย ให้มีสุขในชาตินี้ และชาติใหม่ให้สุขสม อย่ามาจมคาหวัง ดังฉันนี้เดี๋ยวนี้ มีลูกขอให้ดีๆ ล้น หลานหลายคนให้เว้าง่าย อย่าเป็นคือลูกยายจันทร์ที่มาตายบ่มีผู้เมียนกลาง คือคำบางดอกเก้าไข่ อย่าเลี้ยงไก่เอาไว้ จนมันใหญ่บ่มีขัน อัศจรรย์เด้อนก หลุดบ่มีตัวขันห้อง ปวดตามของแม่เพียรเลี้ยง ดูแลลูกจนว่าใหญ่ เลยบ่เอาใจใส่ป้าแม่ถิ่มบ่เลี้ยงได้ บัดยามเฒ่าบ่เบิ่งแยง ฟังกันจนรู้แจ้ง ในเรื่องปริศนา ยายสุขกาลูกมีสุข ทุกข์บ่มียามว่าง เดินทางไกลก็เลยลา ความชราจึงลาอ่อน โรคภัยเข้าแทรกซ้อน นอนตายแลงอยู่ผู้เดียวนั้นละนา สาธุ แม่ผู้เดียว เลี้ยงลูกหลายคนได้ ยากปานใดแม่ก็อดสา เลี้ยงลูกม่อมปากเยี่ยวปากกา หาวิชาความรู้ให้ส่งจนว่าม่อมฟัง เป็นฟังเป็นฝาเป็นครอบเป็นครัว แต่ว่าลูกหลายคน เลี้ยงแม่บ่ได้ ตอนแรกนำหาลูก ยากปานใดแม่ก็อดสา เพราะว่าลาวมาด้วยความหวัง หวังว่ามาพ้อลูกแล้วสิสบาย ลูกสิเบิ่ง ลูกสิเลี้ยง ลูกสิดูแล ลูกสิกตัญญู แต่มาฮอดแล้ว ลูกผู้ใหญ่ก็พ้อลูกผู้ใหญ่ เขาว่าบ่กล้าให้อยู่ ย้านพ่อเฒ่าแม่เฒ่า ย้านเมียรังเกียจ บ่กล้าเลี้ยงแม่ ไปหาลูกผู้หล้าก็คือกันเนาะ ย้านพ่อปู่แม่ย่า หาว่าพาพี่พาน้องมาอยู่มาเซามาล้างมาผลาญ บ่กล้าเลี้ยงแม่ เอาไปเอามา ไก่สองโตบ่มีโตขันจักโต ขากลับ ลาวกลับด้วยความท้อแท้ ด้วยความสิ้นหวัง บ่มีกำลัง บ่มีแรง ผลสุดท้าย โรคก็มารุมมาเร้า ในที่สุด ลาวก็เลยตาย ตายบ่มีผู้เบิ่ง เพราะว่าไก่สองโตบ่มีโตขันเนาะ ส่วนลูกเต้าคือกัน ลูกผู้เป็นลูกเขยเศรษฐี พ่อเฒ่าแม่เฒ่า รู้เรื่องรู้ราวคราวหลัง เขาก็เลยไปยื่นฎีกาแก่พระราชา ว่า โอ้ย คิดว่าสิมาดูแลตระกูลได้ คิดว่าสิมาเป็นหลักเป็นแก่นให้ลูกให้เต้าได้ เป็นที่เพิ่งที่พาของลูกสาวได้ ผลสุดท้ายเป็นคนบ่ดับ เป็นคนบ่ดี บ่มีศีล บ่มีธรรม บ่มีความรู้บุญรู้คุณ บ่มีความกตัญญูต่อบุพการี ต่อแม่ เขาก็เลยขอฎีกาจากพระราชา ถอดออกจากตำแหน่งเศรษฐี ขับหนีตีส่งละหกละเหิน หากินทุกๆ ยากๆ ลำบากเนาะ ละหกละเหิน แม่นว่าบ่ถืกฟ้าผ่า คือในคำสาบทสาบาน แต่ว่าก็หาขอทานยากเนาะ ไปไสเขาก็เอาค้อนควง เขาก็ทุบ เขาก็ตี เขาก็ฆ่า จนว่าทรมานทรกรรม จนสิ้นลมหายใจเนาะ ลงไปหมกไหม้ในอบายพายต่ำเนาะ เพราะว่าเป็นคนอกตัญญู ส่วนลูกสาวผู้หล้าก็คือกันเนาะ เขาก็บ่ยอมรับให้เป็นศรีสะใภ้ ว่าเป็นคนบ่ดับบ่ดี บ่รู้จักบุญจักคุณของพ่อของแม่คือกันเนาะ ผัวก็ขับหนีตีส่ง นางก็ละเมอเพ้อพกฮ้องหาแม่ แม่เจ้าอยู่ไสแม่ ลูกซาบลูกซึ้ง ลูกระลึกถึงบุญคุณของแม่แล้ว ว่าซั่น ละหกละเหิน หาขอทานไปเนาะ เป็นคนทุกข์คนยากลำบากคือกัน จนสิ้นชีวิต ผลสุดท้ายก็ลงไปหมกไหม้ในอบายคือกันเนาะ เพราะฉะนั้นก็ลูกเต้าควรที่จะตอบบุญแทนคุณพ่อแม่ บ่แม่นว่าเฮาไปวัดไปวา ไปเบิ่งไปแยงเฉพาะพระเจ้าพระสงฆ์ พ่อแม่ผู้เป็นพระอรหันต์ ผู้เป็นพระในบ้านลูกเต้า ก็ควรที่จะตอบบุญแทนคุณ ควรที่จะทอดกฐินเดือน 5 ทอดผ้าป่าเดือน 6 เปลี่ยนผ้าเปลี่ยนแพร หาแนวอยู่แนวกิน อย่าให้เพิ่นขาดตกบกพร่อง เลี้ยงบ่แม่นเลี้ยงแต่ร่างกาย จิตใจก็ต้องดูต้องแลพร้อมเนาะ อ้าว สรุปย่อๆ พอได้ใจความจบ ย่าเลี้ยงไก่บ่มีโตขันเนาะ ต่อแต่นี้สินิมนต์เพิ่นอาจารย์ประเทือง ส่งดวงจิตวิญญาณของคุณพ่อสายสมรไปสู่สวรรค์ชั้นฟ้าเทียมใกล้พ่อพระอินทร์ ซึ่งผู้ที่เป็นปู่ หรือว่าเป็นพ่อ หรือว่าผู้เป็นภรรยา เป็นลูกเป็นเต้า เป็นพี่เป็นน้อง สร้างน้ำทำบุญหาคุณพ่อสายสมรเจริญใจกะเตรียมเนาะ เฮาสิได้ส่งทางไปสวรรค์ให้คุณพ่อ ไผสิมาจ้างทางไปให้คุณพ่อก็มาเนาะ เพิ่นอาจารย์ประเทือง สิได้ส่งดวงจิตวิญญาณสืบต่อไป เอานิมนต์ขะน้อย รายชื่อให้ทางพระอาจารย์ประเทืองแน่เด้อ เจ้าภาพเจ้าศรัทธา ญาติพี่น้องอยู่ทางใดก็เข้ามาอ้อมพระเวร เอิ้นเอาดวงจิตวิญญาณของอีพ่อ ผู้ที่เพิ่นล้มเสียหาย ผู้ที่เพิ่นตายเสียจาก มีฝ้ายผูกแขนกระเตรียมกันไว้ผู้ละสี่เส้นสี่เส้นเด้อ มีแนวใดสิกินสิทานสิส่ง กับปอนสยามพระคุณเจ้าเด้ออีแม่เด้อ ลูกเต้าเหล่าหลานอยู่ทางใดก็เข้ามาเด้อ ญาติพี่น้องอยู่ทางใดก็เข้ามาเด้อ คันพร้อมแล้ว ก็จุดธูปจุดเทียน ใส่พระเวรขึ้นอย่างละเล่มอย่างละดอก ยามพระคุณเจ้าเอิ้นว่ามาเด้อ ให้พากันลุกขึ้นมาผูกแขน มีแนวใดสิกินสิทานสิส่ง ก็กินกะทานเอาเด้ออีแม่เด้อ คิดฮอดน้อยกะใส่หลาย คิดฮอดหลายกะใส่หลายคือเก่านั่นล่ะยาย เอา บั้นสุดท้ายแล้ว มีแนวใดสิกินสิทานสิส่ง ก็มาเด้อ อ้ายปิดพัดลมให้เพิ่นแหน่ ปิดพัดลมให้เพิ่นแหน่ เทียนมันดับ เอา ผู้ใดสิกินสิทาน ก็เข้ามาเด้อ วาระสุดท้าย สิให้ทางพระอาจารย์ประเทือง เป็นผู้เอิ้นผู้ส่งดวงจิตวิญญาณเต้าโค้งขึ้นสวรรค์ชั้นฟ้า เทียมเจ้าพ่อพระอินทร์ นิมนต์พระอาจารย์บัดทีนี้ เอา ลูกเต้าญาติพี่น้องเราอยู่ไส เข้ามาพี้ให้เบิดเด้อ เอา เข้ามาบัดนี้ฮอดหม่องสำคัญแล้วเด้อ เข้ามาพี้มา มาเบิดทุกผู้ทุกคน มาพี้สาก่อน เอามาจุดธูปใส่พระเวรซะ อีแม่จุดไป จุดแล้วเนาะ จุดแล้วเนาะ นั่ง มานั่งพี้สาก่อน ในบัดนี้ ลูกเต้าลูกหลานเราก็มาพี้ มาต่อหน้าพระเวรพี้ มา มาสู่ผู้สู่คน เสียงอีหยังหือ เข้ามา นี่ละหม่องสำคัญ เตรียมไว้ มีฝ้ายผูกแขน ก็แจกกันเลยอีแม่ ผู้ละสี่เส้น สี่เส้น ผูกให้หลวงพ่อเฮานำ ผูกให้แต่พระเทิงธรรมาสน์หลาย ข้อยก็อยากอายคือกันเด้อ บัดนี้อาตมาภาพสิขอเชิญดวงวิญญาณของคุณพ่อสายสมรเจริญใจ ให้เพิ่นมาอนุโมทนาสาธุการหาลูกหาเต้า เอาพนมมือไปจักหน่อยก่อน ลูกหลานญาติพี่น้องของเรา ให้ลาวมาอนุโมทนาสาธุการหาลูกหาเต้า เคยได้ผิดเคยได้พลาด ด้วยกายกรรมสาม วจีกรรมสี่ มโนกรรมสาม เคยสบประมาทคุณพ่อต่อหน้าก็ดี ลับหลังก็ดี หรือว่าบ่ได้ตั้งใจก็แล้วแต่ พ่อจากไปแล้ว ให้ยกไว้เหนือเกล้า เต้าไว้เหนือเศียร อุปมาของพ่อแม่นั้นเปรียบเสมือนต้นไม้ใหญ่ เพื่อให้สกุณา สกุณานั่นก็คือหยัง สกุณานั่นก็คือลูกเต้าได้ส้นฮ่มเซาเย็น เพราะฉะนั้น พ่อจากไปแล้ว เหลือแต่เพียงญาติพี่น้องที่อยู่ในวัฏวนสงสาร สิ่งใดที่ลูกหลานได้กล่าวคำบ่ดีกับดวงวิญญาณของคุณพ่อสายสมรเจริญใจนั้น แม่นสิอยู่ 16 ชั้นฟ้า 15 พื้นแผ่นพสุธา ขอให้ดวงวิญญาณของคุณพ่อสายสมรเจริญใจมาอโหสิกรรม ให้แก่กุลบุตรกุลธิดาญาติพี่น้องให้เบิดสู่ผู้สู่คน สร้างน้ำทำบุญแล้วขอให้ลูกเต้าโยโย่ยิงยิง เอาสาธุ ผู้ไปทำงานก็ได้เงินหลายๆ สาธุ ผู้ไปค้าไปขายก็ให้หมันๆ สาธุ ตกไปแห่งหนตำบลใดกินก็อย่าให้บก จกก็อย่าให้ขาด ให้มีญาติ ให้มีพี่ ให้มีน้อง ให้รู้รักสามัคคี ให้บ้านในเมืองเพิ่นได้ทราบว่า กุลบุตรกุลธิดาของคุณพ่อสายสมรเจริญใจนั้น เจริญด้วยโภคทรัพย์ เจริญอายุวรรณะสุขะพละเบิดสู่ผู้สู่คน บัดนี้ก็ตั้งจิตตั้งใจเด้อ เดี๋ยวอีกจักหน่อยจั่งมาผูกแขนลาว เมื่อนี้ตัวของข้อยได้มาร่วมในงาน ผู้เพิ่นเป็นเจ้าภาพในวันนี้ มีคุณพ่อแปลกเจริญใจ คุณแม่ผายเจริญใจ นายบุญชัยเจริญใจ ผู้เพิ่นเป็นเจ้าภาพในวันนี้ ได้ทำบุญอุทิศหา คุณพ่อสายสมรเจริญใจ ผู้เพิ่นตายไปแล้ว จารย์พระเทือง สิขอฮ้องเรียกเอิ้นวิญญา ตาย พ่อสายสมอนเอ้ย ยามพ่อตายไปแล้ว ถืกไฟเผาจุดจี มีแต่โกดกระดูกเจ้า เหลือเพียงแต่รูปภาพเจ้า พอให้มวลหมู่ลูกเต้า เอาไว้ทะลำเงง พ่อสายสมอนเอ้ย โอ้ย ยามพ่อจากไปแล้ว ไปทางใด มิตรกินลี คุณแม่ผายเจริญใจ นายบุญชัยเจริญใจ พ่อแปลกเจริญใจ พร้อมลูกหลานของเจ้า คอยอยู่พี่คันคอยแล้วกะเป๋าได้ เห็นแต่หน้าพี่น้อง จักว่าพ่อไปไส ค่ำแลงลงสั่งมา มีลูกคิดนับว่ามีแล้ว จักว่าไปทางใดแล้ว บ่เห็นแวว บ่เห็นไง สร้างมาปะคุณแม่ผายไว้ ให้ไทบ้านเบิ่นนั่งมอง พ่อสายสมอนเอ้ย พ่อสายสมอนเอ้ย คันแม่นดวงวิญญาณเจ้าบ่อยู่ใต้หม่องบ้านไกลบ่จักคัน หนาวที่หวานปากเกียน บ่อยากเยือนยืงยี่ เชิญเจ้าเวียนลงมาใต้แดนโลกนั้นจากวาง ละวิมานหนอปาง ทิพย์ผาดปอนอย่าง เพื่อเอาก่อนต้นพลัง มา มาดึง มาเด้อ เอิ้นเอาดวงจิตวิญญาณของอีพ่อเฮาเด้อแม่เด้อ เอิ้นเอาเด้อ ผู้เป็นลูกเป็นหลาน ผู้เป็นสามีภรรยา ดวงวิญญาณของคุณพ่อสายสมอนเจริญใจ งูมาบาน มารับเอากองทาน ที่ลูกหลานญาติพี่น้องได้ตกแต่ง มีทั้งแกงอ้อมขั่ว ขนมต้มดอกคูแนว มีทั้งปลาปนปิ้ง ประสงค์จามแม่นแก้วบงนะ บัดนี้มา ลูกมา แม่มา บัดนี้มาผูกแขนเราซะ มา มาเด้อ ของคุณพ่อสายสมรเจริญใจ มาตามเสียงของ แม่ตีของจักสามเทื่อดู ให้เจ้ามาตามเสียงของศรัทธาโยมเพิ่นที่สวง ฟังเสียงดังมงมง ฮอดคุ้มเหนือฮอดคุ้มใต้ ได้ยินแล้วให้เต้ามา ขอให้ตั้งตอนหน้า มารับเอาดอกกองบุญ เพื่อเป็นทุนในภายหลัง ชาติสิมาภายหน้า ว่ามาเด้อ ดวงวิญญาณของคุณพ่อสายสมรเจริญใจเอ้ย คันพ่อมาฮอดไฮ่ อย่ามัวสนอยู่ก่อน อย่ามาฮอดนา อย่ามัวสนอยู่ก่อข้าว มาฮอดปูนกกกาดาว วิญญาณเจ้าอย่าได้แปร มารับเอาไว้ไว้แน่ กองกุศลปราสาทเพิง ลูกเจ้าตกแต่งไว้ มีพร้อมกุศลพ่อเอ้ย พ่อสายสมรเอ้ย โอ้ย อยู่จังใดน้องเจ้า ได้กินปลากินข้าว น้ำข้าวหรือหวานบ่ พรเอ้ย อยู่กับดิน กินกับหญ้า ฝนตกมา หัวลมปัน เสียงฟ้าฮ้องตึงตัง จักไปลี้อยู่ไสน้อพ่อน้อง ว่าพ่อสายสมรเจริญใจเอ้ย คันพ่อมาฮอดแล้ว ให้เจ้านางลงกินสาทอนนี่พ่อเอ้ย ทุกสิ่งอย่างลูกของเจ้าแต่งไว้นั้นนา ล้วนแต่เป็นอาหารทิพย์ รีบกินสากินได้มัน กลั่นเป็นบุญให้หมดเกลี้ยง คันพ่อกินอิ่มแล้ว อย่าฟ้าวกลับเมือเมืองสวรรค์โดยง่าย ให้อันพินเททั้งหลายเพิ่นเหมือนไปตลอดสิ้น ดูกเข้าธาตุเสร็จสิ้น จั่งบินหน้าสู่สวรรค์เด้อพรดูเด้อ ลูกพ่อเอ้ย โอ้ย หยาบเข้ามาใกล้ๆ พอสิสั่งเป็นคำสอน ตอนพอไป ลายหลับบ่ตาวคืนมาบ้าน พอสิจากไปแล้ว ให้ฟังคำพ่อสิสั่งเด้อลูกเด้อ อ้ายก็ให้ฮักน้อง น้องก็ให้ฮักอ้าย คือจั่งแม่กับพ่อฮักพวกเจ้า ยามเว้าให้ของกันเด้อลูกเด้อ เฮกันเด้อ คันแม่นพวกเจ้าคิดฮอดพ่อนั้น ให้มองดูรูปถ่าย มีความหมายฝากไว้ หลายล้นตั้งหมื่นดวง พอสายสมอนของลูกเอ้ย คำที่พ่อสั่งไว้ ลูกสิจือจดจำ คำสอนของบิดา คำสอนของมารดา สำพรมอยู่ถึงฟ้า ไปซะเด้อ ไปซะเด้อ ดวงวิญญาณของคุณพ่อสายสมอน เจริญใจ โอ้ย ยามพ่อเหาะไปฮอดค่าย มองอากาศกลางหาว ลมปันดาวอย่ามาเวียน ลมปันเดือนอย่ามาต้อง ของกุศลที่คุณพ่อแปกเจริญใจ คุณแม่ผายเจริญใจ นายบุญชัยเจริญใจ เพิ่นได้อุทิศให้มื้อนี้ ไปซะเด้อ พ่อสายสมอนเจริญใจเอ้ย ยามเจ้าขึ้นไปสานฟ้า ลมปันดาวอย่ามาเวียน ลมปันเดือนอย่ามาต้อง ของกุศลที่ญาติพี่น้องให้ ของกุศลที่ลูกของเจ้าให้ ขอจงเป็นปัจจัย โยนยานแก้วให้เจ้าขี่ ไปปลอดภัยสวัสดีจอด ชั้นเกยปราสาทอย่างสวรรค์นั้นกระทั่งนั้น เอาละโนในตอนนี้ ดวงวิญญาณของคุณพ่อสายสมอนเจริญใจ เพิ่นได้จากลูกหลานญาติพี่น้องไปแล้ว ชานประเทืองกะบ่มีหยังแล้ว สิแถมพรสอนสวง ขอให้คุณพ่อเจ้าภาพ มีคุณพ่อแปกเจริญใจ คุณแม่ผายเจริญใจ นายบุญชัยเจริญใจ ผู้เพิ่นเป็นเจ้าภาพ ให้สมหมายให้สมมาตร อำนาจไตรรัตน์แก้วจงนำปองแม่นสวยสู ยามเมื่ออยู่โลกนี้ อย่ามีทุกข์มาพัวพัน ทุกทินภาระติการขัวสู่คนในเรื่องรุ่ง ขอพระไตรสามแก้วจงบันดล ซึ่งพรสี คืออายุวัณโณ สุขัง พลัง จงบังเกิด มีแก่เจ้าภาพทาน อีกโยมเจ้าผู้ร่วมบุญ จงสมบูรณ์เรื่องล้วน แนวใดๆ อย่าขาด ต้องเจริญดีเด้อ พี่น้องฉันลาแล้ว ฉันลาแล้ว ผู้สุคนนั้นละนา ศรัทธาโยม โอ้ย เทศนามาสุนสาว ขอเจ้าลงไว้นี่ก่อน จบกระบวนเทศน์แล้ว หลานน้อยสิเต้าเมือ ให้โยมคิดเอาเอื้อแน่เด้อ บัดยามกลับ ฉันขอลาเด้อเจ้า โมมพานิน ไผมาฟังธรรมข่อย เจ้าว่าพลอยอย่าได้จม อย่าได้ขมเชียดแค้นเนื้อ บัดเครื่องข้ามบูว่าก่อนดอกทานเด้อ บ่อนน้ำนาแม่นบักหมี่ บ่อนน้ำที่แม่นงัวเลี้ยง เพียงพอแห้งแล้ว เจ้าหัวหลานผู้แสดงในวันนี้ จีวรเหลืองพื้นผ้า ปานน้ำฝนนอกน้ำเหงื่อ สาดมาเห็นดำเถื่อ อย่าสิเอาลมคันให้เป็นสมดอกหมู่โยม เนียมที่ไกลจากอ้อม ขมที่ห่างลาวาล คันที่ไกลจากจอกวอกศิลาบำเม ตาดำลาตาธรรม ตาดำลาตาที จากกะจันแมงยี เสียงชะนีห้ำห้อง ศิลาง่วงดอกลิงเลน เอาละในตอนนี้ ฉันสิไหว้พรให้ สาธาไทยน้อยใหญ่ ประสานพรดอกทรงให้ ศรัทธาเจ้าให้อยู่ดี ขอให้ปราศจากเวรเนื้อ พวงหมู่ภัยเวร ขอลือเข็นอย่ามาผ่าน ให้ซื่นบานเด้อเจ้า ขอให้ปวงกะโยมเฒ่า ทาละกาน้อยหนุ่ม สมหมู่ญาติพี่น้องเอ้ย กะโยมท่านผู้ทุกคนนี้ สวงตาเดิงผู้เมาเหล้า เศร้าตาเดิงผู้ไข้ป่วย ถึกตาเดิงผู้เสียหวย อันอื่นก็บ่สาธุเอาจักอันเด้ บัดอันถืกหวยแล้วพากันสาธุเอาว่าซั่น รวยตาเดิงผู้ยากจนลาลาแล้ว งหน้า สา โอ้ย โอ้ย นั่นเอง เทศนาปริโยสาเนในการเป็นที่ยุติลง ปลงพระธรรมเทศนา อาตมาพร้อมด้วยพระเดชพระคุณที่มานั่งเป็นประมุขประธาน ไม่มีสิ่งหนึ่งประการใดที่จะตอบสนองเจตนาในของคณะศรัทธาท่านเจ้าภาพ นอกจากจะขออ้างอำนาจ ซึ่งท่านเจ้าภาพพร้อมด้วยเครือญาติพี่น้อง ได้กระทำในเวลาวันนี้ ขอบุญกุศลส่วนนี้ จงไปถึงดวงจิตวิญญาณของคุณพ่อสายสมรเจริญใจ จงมาอนุโมทนาเหมือนได้ทำบุญด้วยตนเอง ตกทุกข์ขอให้พ้นจากทุกข์ ถึงสุขขอให้มีความสุขยิ่งยิ่งขึ้นไป บุญกุศลส่วนนี้ พร้อมทั้งอำนาจบารมีของคุณพระศรีรัตนตรัย คือพระพุทธ พระธรรม และพระสงฆ์ จงปกปักรักษาญาติโยมทั้งหลาย ให้ปราศจากทุกข์โศกโรคภัย เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญด้วยจตุรพิธพรชัยทั้งสี่ คืออายุ วรรณะ สุขะ พละ และสมบัติทั้งสาม คือมนุษย์สมบัติ สวรรค์สมบัติ พระนิพพานสมบัติ ไม่เหลือวิสัย เป็นไปโดยชอบแล้ว ขอสมบัติทั้งสามนั้น จงพลันสำเร็จ พลันสำเร็จแก่ญาติโยมทั้งหลาย รับประทานวิสัชนาก็สมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้